បាទសូមជម្រាបសួរសម្តេចលោកជំទាវអាដាមលោកជំទាវលោកស្រីនាងកញ្ញាជនរួមជាតិទាំងក្នុងនិងក្រៅប្រទេសជាទីគោរពនិងជាទីរាប់អានបាទសូមជម្រាបសួរផងដែរទៅដល់មានមីងក្រុមមជ្ឈដ្ឋានដែលតែងតែនិយមគាំទ្រជាមួយនឹងវេទិកាលាតត្រដាងការពិតដែលកម្មវិធីរបស់យើងតែងតែអញ្ជើញវាគ្មិនកិត្តិយសដើម្បីចូលរួមនៅក្នុងវេទិកាលរបស់យើងនេះបង្ហាញជូនទៅដល់ជនរួមជាតិដែលតាក់ទងទៅនឹងសច្ចធម៌ប្រវត្តិសាស្ត្រ តាក់ទងទៅនឹងដំណើរជីវិតនយោបាយរបស់គាត់រួមជាមួយនឹងសក្តិភាពផ្សេងៗដែលកំពុងតែកើតមាននៅក្នុងសង្គមជាតិរបស់យើងនាពេលបច្ចុប្បន្នហើយសម្រាប់គណៈនេះផងដែរវាគ្មិនកិត្តិយសរបស់យើងគឺអាដាមកែវរេមីដែលក្នុងនាមលោកគឺជាអតីតមន្ត្រីនៅក្នុងគណៈបក្សសិទ្ធិមនុស្សផងដែរអញ្ចឹងគឺថាជុំវិញបញ្ហានេះខ្ញុំបាទជឿជាក់ថាជនរួមជាតិអាចនឹងចង់ដឹងចង់ឮ ជាពិសេសគឺប្រៀបធៀបប្រសាសន៍របស់អាដាមផ្ទាល់ដែលអតីតនៅក្នុងការមួយដែលគាត់ជាសហសេវកនយោបាយមួយផងដែរជាមួយនឹងលោកកឹមសុខានឹងហើយថាតើដើម្បីបញ្ជាក់ជូនទៅដល់ជនរួមជាតិនឹងគឺបងប្អូនចង់ឆ្លោះបញ្ចាំងពីមេយៀនជាពិសេស ហើយបច្ចុប្បន្ននេះជនរួមជាតិជ្រៀបហើយយើងឃើញថាដំណើរនៃការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រអាណត្តិទី5របស់យើងនេះក៏កាន់តែគៀកកិតខិតចូលមកដល់ហើយសម្រាប់អ្នកនយោបាយមួយចំនួនក៏កំពុងតែបង្ហាញនូវភាពពាលាវ៉ាសែរបស់ខ្លួនផងដែរជាពិសេសគឺតាក់ទងទៅនឹងការសន្យារឿងការសន្យានេះគេឃើញនៅក្នុងគណៈបកប្រឆាំងនឹង ដែលមានលោកកឹមសុខាក្តីលោកសំរងស៊ីក្តីហ្នឹងគឺកំពុងតែបង្ហាញនៅកិច្ចសន្យាបែបពាលាវ៉ាសែជាពិសេស្សគឺការសន្យាដែលផ្ទុយទៅនឹងឆន្ទៈរបស់ប្រជាពលរដ្ឋដូចជាករណីទិញអីផ្កាស្នោផ្កាស្ដៅខ្ចៅកប៉ាល់ហោះតម្លើងប្រាក់ខែឲ្យកម្មករមន្ត្រីរាជការអីជាដើមយើងឃើញថាសិតតែបង្ហាញនៅចរិតភូតកុហកនៅក្នុងចេតនាពងពួកបងប្អូនប្រជាពលរដ្ឋតែម្ដង ឥឡូវនេះដើម្បីកាន់តែច្បាស់ជុំវិញព្រឹត្តិការណ៍ទាំងមូលនៅក្នុងគណៈបកប្រឆាំងនឹងបាទខ្ញុំបាទសូមងាកមកជួបអាដាមកែវរេមីតែម្ដងបាទជម្រាបសួរអាដាមបាទបាទបាទអរគុណអាដាមបាទសុខទុក្ខយ៉ាងណាដែរតើអាដាមសុខសប្បាយបាទអរគុណជួបគ្នាសារជាថ្មីតាមការពិតគឺខ្ញុំធ្លាប់បានជួបអាដាមដូចជាម្ដងពីរដងដែរនៅក្នុងវេទិកាផ្សេងបាទជាពិសេសគឺវេទិកានីតិវិភាកព្រឹត្តិការណ៍សង្គមបាទ ហើយឥឡូវនេះបានជួបអាដាមម្ដងទៀតនៅក្នុងវេទិកាលាតត្រដាងការពិតបាទហើយខ្ញុំបាទជឿជាក់ថាអាដាមនឹងជម្រាបជូនទៅដល់ជនរួមជាតិនៅបញ្ហាជាច្រើនជាពិសេសគឺតាក់ទងទៅនឹងជីវិតនយោបាយពីអតីតកាលរបស់អាដាមថាតើមានភាពជូរចត់ក្តៅត្រជាក់អីយ៉ាងណានោះគឺសុទ្ធតែជាចំណុចដែលបងប្អូនជនរួមជាតិកំពុងតែតាមដានហើយចង់ដឹងផងដែរ បាទជាដំបូងខ្ញុំចង់ឲ្យអាដាមជួយបញ្ជាក់ជូនជនរួមជាតិបន្តិចថាតើមូលហេតុអីដែលចម្បងដែលសំខាន់បំផុតដែលធ្វើឲ្យអាដាមឃ្លាតឆ្ងាយពីគណៈបកប្រឆាំងបាទសំខាន់មកគុណបាទជាបឋមនេះសូមគោរពជម្រាបជូនដល់ជនរួមជាតិឲ្យបានជាពីទស្សនៈមួយចំនួនដែលបងប្អូនប្រជាពលរដ្ឋក៏ដូចជាគណៈបកប្រឆាំងមានការចោទប្រកាន់ចំពោះអ្នកចាក់ចេញ ពីគណៈបកនយោបាយមួយទៅគណៈបកនយោបាយមួយឥឡូវយើងសូមលើកទី1បញ្ហាច្បាប់បាទច្បាប់យើងប្រកាន់របបប្រជាធិបតេយ្យសេរីពហុបកហើយបើកទលាយរដ្ឋធម្មនុញ្ញអនុញ្ញាតឲ្យប្រជាពលរដ្ឋមានសិទ្ធិធ្វើនយោបាយចូលរួមគណៈបកនយោបាយដោយសេរីបាទនេះជាចំណុចមួយដែលច្បាប់អនុញ្ញាតអញ្ចឹងសំណាងសម្រាប់ប្រជាជាតិយើងបាទសម្រាប់ប្រជាពលរដ្ឋខ្មែរយើងបាទចំណុចទី2ខ្ញុំសូមជម្រាបជូនដែរយើងអាចបែងចែកនៃការចាក់ចេញពីគ
ายคือกัดสำนางหมองกัดสำนางทางท่ากัดในขนมกระนาปะมุ้ยได้เมียนเมดักน้อมประกอบด้วยยุติท้อสัจจรัตสัจจท้อเยี่ยช้ำคือจิมเมดักน้อมมุ้ยได้ดังสกตุกกระได้ถึงเจ็ดระบกโกนจ่าเอากระสอบเมียนปรุงบาเมียนปรุงเหี้ยท้อจังเนี่ยโยบายนู้นกัดในขนมกระนาปะนั่งเต๋อก็สำนางหมองอดมีจับใบจ่าเจนกันนาเลยฉันติดเจาะบาติดเจาะเลยก็โดยเฉพาะคือคณะปะปิจิชนการปิจิหนึ่งตำแหน่งประเภทที่ปีคือคณะปะเซนเทียบได้เนี่ยโยบายโจรวมเวกหกอะไรยังใบใจในขนมคณะปะได้ท่าเมดักน้อมอัดหล่อนั่นเนี่ยโยบายเวียนเมียน
3 4 ประเภทบ่าคือที่1นโยบายคลาสคือบ่จําจักเจ๋งตนาเด้อแอบออกบ่าลดกราบในជាមួយเมนั้นទៅដើម្បីផលប្រយោជន៍บ่าบ่าตัวใบជាធ្លាក់ខ្លួនលិចលងដល់កម្រិតណាក៏ដោយចេតនាអញ្ចឹងទៅបានផលប្រយោជន៍សម្រាប់គិតប្រយោជន៍ខ្លួននេះអត់ខ្វល់ណាទាំងអស់បាទអញ្ចឹងមិនបាច់ចាប់ចាក់ចាក់ចេញទៅណាទេតែឲ្យទៅត្រូវគ្នាជាមួយមេបៈហ្នឹងបាទបាទទី2គឺអ្នកដែលចាក់ចេញពីគណៈបៈគេអាចចាក់ចេញរបៀបពីគណៈបៈតូចទៅគណៈបៈធំពីគណៈបៈដែលអត់មានអីទៅគណៈបៈមួយទៀតដើម្បីរកផលប្រយោជន៍បាទបាទប្រភេទមនុស្សផ្សេងទៀតអ្នកនយោបាយផ្សេងទៀតគឺចាក់ចេញពីគណៈបៈដែលធំមកតូចទៅតូចទៅមកគណៈបៈអត់ហ្មងបាទបាទឥឡូវខ្ញុំសូមលើកដល់ជនរួមជាតិពីអតីតកាលគឺខ្ញុំបាទជាសមាជិកគណៈកម្មការនេះអចិន្ត្រៃយ៍គណៈកម្មការនយោបាយហើយគណៈអចិន្ត្រៃយ៍នៅក្នុងគណៈបកសម្ដងស៊ីហើយក៏ជាប្រធានក្រុមតំណាងរាស្ត្រពីព្រោះនៅក្នុងតំណាងរាស្ត្រគេបែងចែកជាក្រុមបាទដើម្បីឲ្យដែងណែអនុញ្ញាតឲ្យតំណាងរាស្ត្រពេលមានប្រសាសន៍អីចង់នេះគឺសូមកដាស់ស្នាមអនុញ្ញាតដើម្បីយើងចុះហត្ថលេខាជូនទៅសម្ដេចហេងសំរិនបាទសម្ដេចក្រៃបញ្ញាបញ្ជាចក្រៃហេងសំរិនដើម្បីសូមឡើងអន្តរាគមនៅក្នុងរដ្ឋសភាអញ្ចឹងខ្ញុំក៏ជាប្រធានក្រុមតំណាងរាស្ត្រមួយនៅក្នុងរដ្ឋសភាផងដែរបាទហើយក៏ជាអនុប្រធានគណៈកម្មការរបស់ឯកឧត្តមមុំចំហុយនេះបាទអញ្ចឹងសូមជម្រាបជូនថាមុននឹងមកគណៈបកសំរងស៊ីនេះគឺពីមុនគឺខ្ញុំនៅក្នុងគណៈបកសន្តិបច្ចទេបាទគឺជាគណៈបកដៃគូនៅក្នុងគណៈបករបស់គណៈបកប្រជាជននៅក្នុងគណៈបកចម្រុះរដ្ឋាភិបាលចម្រុះសួរហេតុអីបានគណៈបកសន្តិបច្ចកាលនោះមាន43កៅអីនោះបាទហើយខ្ញុំចាក់ចេញមកស្រឡាញ់គណៈបកសំរងស៊ីតែ5 10កៅអីបាទអញ្ចឹងសួរថាបើសិនជាខ្ញុំគិតផលប្រយោជន៍កិត្តិផលប្រយោជន៍ខ្ញុំនៅគណៈបកសន្តិបច្ចដែរបាទដើម្បីទួនាទីខ្ញុំសង្ងមសង្ងមទៅខ្ញុំមិនចាំបាច់ចាក់ចេញមកប្រថុយហើយជាពិសេសសូមជម្រាបជូនដែរថានៅក្នុងគណៈបកសន្តិបច្ចនិយាយត្រង់មួយគ្នាហ្មងទៅគាត់ថាតាំងពីលើដល់ក្រុមសិតថាខ្សែឆ្លាយបកពួកហ្មងបាទនិយាយចំគឺថាជាបងប្អូនគឺឆ្លាយរាប់អានគ្នាច្រើនបាទបាទអរគុណអាដាមបាទឥឡូវខ្ញុំសូមងាកមកជីវិតនយោបាយរបស់អាដាមជាមួយនឹងគណៈបកសន្តិរង្ស៊ីឥឡូវនេះគឺអាដាមបានជម្រាបជូនឲ្យជនរួមជាតិថាអាដាមធ្លាប់បានប្រឡូកជាមួយនឹងគណៈបព្វុនស៊ិនពេជ្របាទហើយបន្ទាប់មកគឺដោយសារតែអាដាមមិនសុបាយចិនដោយសារតែបញ្ហាខ្លះដែលធ្វើឲ្យអាដាមមើលឃើញថាមិនមែនជាប្រយោជន៍សម្រាប់ជាតិឬក៏វាខុសពីអ្វីដែលជាឆន្ទៈដែលអាដាមមានចេតនាក្នុងការបម្រើជាតិហើយវាមិនបានដូចបំណងហ្នឹងអាដាមក៏បានងាកមកជាមួយនឹងគណៈបព្វសំរងស៊ីឥឡូវត្រង់ចំណុចនេះខ្ញុំចង់ឲ្យអាដាមជួយជម្រាបជូនទៅដល់ជនរួមជាតិដែលកំពុងតាមដានទស្សនានៅក្នុងគណៈនេះថាតើមានមូលហេតុអ្វីដែលអាដាមសម្រេចចិត្តជ្រើសរើសគណៈបកសំរងស៊ីចូលរួមក្នុងជីវិតនយោបាយបាទកាលនោះខ្ញុំចាំបានច្បាស់បាទខ្ញុំនៅក្នុងអរិញជាតំណាងរាស្ត្រនៅក្នុងអាណត្តិទី2គឺយើងប្រជុំអាសាមានច្បាប់នៅក្នុងរដ្ឋសភាបាទពេលនោះជួបអាដាមសំរងស៊ីគាត់និយាយប្រាប់ខ្ញុំថាគណៈបកសំរងស៊ីគឺរក្សាសិទ្ធិសេរីភាពជូនតំណាងរាស្ត្រដោយសេរីអត់ដូចគណៈបកផ្សេងនេះគាត់ថាអញ្ចឹងអញ្ចឹងមានយោបល់មកសេរីតំណាងឲ្យប្រជាពលរដ្ឋបោះឆ្នោតឲ្យហើយជាគណៈបកដែលស្រឡាញ់ជាតិគឺថាយើងអត់គិតគូរលុយមិនសំខាន់ទេបាទគាត់ថាលុយមិនសំខាន់ទេសំខាន់សច្ចធម៌យុត្តិធម៌អញ្ចឹងចំណុចនេះខ្ញុំពេញចិត្តបាទបាទពេញចិត្តស្រឡាញ់គាត់មែនទែនអញ្ចឹងក៏នាំសហការីមួយចំនួនបាទចូលរួមជាមួយគាត់មានវត្តមានអាដាមអ៊ីស្ម៉ាអ៊ីលយូសុខដែលជាតំណាងរាស្ត្រមណ្ឌលខេត្តកំពង់ចាមនៅក្នុងអាណត្តិទី2មានអាដាមញឹកបណ្ណារាអាដាមកឹមសខុនបាទអាដាមនូភិរិទ្ធជាអនុរដ្ឋលេខាធិការនៅក្រសួងសង្គមការិច្ចដែលនៅក្នុងគណៈបព្វសន្តិបច្ចហ្នឹងហើយមានអាដាមមួយចំនួនទៀតកាលហ្នឹងចូលរួមជាមួយខ្ញុំនៅពេលដែលចូលរួមជាមួយអាដាមអាម៉ាត់យ៉ាងហើយក៏កំមកដែរបាទអញ្ចឹងចូលរួមជាមួយគណៈបព្វសំរងស៊ីគឺយើងស្មានតែអ្វីដែលគាត់និយាយហ្នឹងវាការពិតនៅពេលដែលខ្ញុំចូលមកដល់តំណាងរាស្ត្រមួយចំនួននៅក្នុងគណៈបកហ្នឹងខ្ទាតចេញមានតំណាងរាស្ត្រសិទ្ធអ៊ីប្រាហ៊ីមម៉ោងស៊ីយ៉នហុងសុខហៀង3សំដឿនបាទអាដាម3សំដឿនហ្នឹងហើយមានតំណាងរាស្ត្រមួយចំនួនទៀតគឺត្រូវចាក់ចេញប្រដៅនាំគ្នាខ្ចាត់ខ្ចាយអញ្ចឹងមុនខ្ចាត់ខ្ចាយហ្នឹងខ្ញុំបាននិយាយជាមួយគាត់ថាបងខ្ញុំចូលរួមជាមួយនេះគឺខ្ញុំចង់រួមជាមួយបងប្អូនយើងទាំងអស់បាទគឺអត់ចង់ឲ្យមានការបែកចេញទេបាទអញ្ចឹងគាត់ប្រាប់ខ្ញុំថាតាមពិតស្រឹកឈើទុំជ្រុះហើយ
อดมีไอเดนิตี้คือเอาคิดจะเจงจ่อไอ้ขยมมันดังจากมูลไฮเปอร์เทคโนเรื่องไอ้ปูยังเติมโจมาแล้วสภาพมีนมันจะนู้นเจงไหนบ่ายังโจที่เจงจังมีนกาพยาปาวเลยพยาปาวให้ชีพไปเซ็คยังเคยสนาดายอย่าดำสามสันเดือนประช่างคลังบ่าการนุประช่างในขนมรสเพียรนับปีๆอยู่บ่อยขึ้นเนี้ยนั่งก็ถ่าซาลังอย่างจังขยมพยาปาวยังตามไม่บานมนุษย์ได้กัดขนาดปะประช่างกัดเถื่อนเนี่ยกับการประช่างขลังให้เนี่ยประช่างขลังไม่ก็แต่เปลี่ยนใจได้ยื่นออกดังตาเรื่องใส่ขลังใช่ยังเข้มจุ่มเรียบชูนมวยกัดมันจุ่มนุ่นทับจังเอาผมไม้ผมโม่เนี่ยต้องต้องเอาท่อนหลังเว้นคือกัดบานเอาอย่าบอกเข้มท่าเอากิตาจังเอาตาจังดาวหลับปีโจมาเธอตนาเรียจับประดามโชในขนมชั้นปีปอนใบกัดบานปรับเข้มกัดปรับเข้มการก่อนยื่นในขนมราชพิธีกัดลุยมันสำคัญแต่ดาวหลับปีจับประดามโชกัดทันลุยสำคัญเลยสำคัญจังตรดักพกขนงจุ่มล้วนด้วยกิบุยไอให้ยืงลือโซตาออดสำคัญนะเวียเข่าอีกท้องด้วยกันต่อไปจังก็ตรตะคอมโรประมาณผมว่าดำไปอย่ากรุบจุ่มล้วนด้วยกิบุยไอจังยืงเมียนกาพยาปาจุ่มปัวเปียสมได้ก่อนน้องมวยให้จำหน่อยตีปีที่ก็ทาตำนานเรียกณะปะสมาชิกอัดประเด็นมันโดยณะปะฟันหรือปะประเด็นเจนบ่าในปีนู้ต่อไปกลายเมาเข้มเข้นก็ประเด็นเจนได้ให้มนุษย์ประเด็นเจนก็บานเอาเธอกระดาษน้ำเอายืงอ่ะดังเธอกระดาษเรียนแรงแจ้งปีตำนานเรียหอยหมอกเจ้าฮัตตะลิคาหอยหมอกในปีนั้นขย่มยืนจมูกกอดขย่มท่าบอกไม่มันเอาตำนานเรียเธอกระดาษเรียนแรงฉันอ่ะนั่งดูยืงประคอมเอาอย่าดังเมียนกายังเจ้าต่างไงแค่มันประดังใจกระทสถานเพียบไปแล้วข้อไปหลบมุนดังสถานเพียบไปเด้ฉันมาท่าเอาไว้ก็ได้ซีซองเธอเลือกการยืนพอมันดูในปีนั้นขย่มเพียบไปขย่มท่าเอาตามปัดขย่มได้สังคมท่าบางสุดสายเพียบไปตำนานเรียแล้วเมียนการจับหัตถ์เลยค่ะในแต่ละไงค่ะคือเมียนในท่าประชบไปกับเพียบตานางเรียนจังมันอายประตูกระหน่ำปะก้อนได้ทาสมัยพลุนสมัครจะเรียนก็มันแตกทำไรเอาจับหัตถ์เลยค่ะจังจำได้ยิ่งเขียนเมียนรำตีปีนำจับประดามตาอ๋อตามมันประกาศท่าประเชียตะปตายเสรีเดบ่าจำได้จะต้องมาเทียบเตะตรงหนึ่งอดัมคำวิสนาเลยบ่าป้องคำวิสนาบ่าเหมือนรองสูตรป้าป้องคำวิสนาป้องคำวิสนานี่บ่ากัดประชุมกัดประชุมกัดประชุมจังกิตนาเรียกย้อมบ้านจูบชมวยกอดถ้าบ้องก้มประชุมตำนาเรียกคำวิสนาไอ้ตัวพวกย้อมมือถ้าป้องนั่งกีเย่ต้องตามในหม่องตะท้าชีมนุปกายเย่หมวยบ่าชีมนุปกายดีปกายโฆษณาย้อมท่านจังเอากระสอบก็หมอดใบจังต่อเตี้ยบ่ากัดเปียท้าอัดการได้เอากิตาเดยังประชุมไปบางยังมันดาตามขณะปะที่เกิดประชุมยังเตะตรงจมดอยนี่ขยมันปรับท่าบองใส่ได้เลื่อนคือใส่กาดยังบองเอาแต่ประวัติได้ใส่นั่งเอากีสควอลจัดมาจ่าให้นั่งใส่สควอลคนนี้บองบ่าวแต่คือท่าจีแต่คือเลื่อนหมอนกว่าทางไอ้ดอมตือประวัติขยมันประวัติยังเตี้ยใจอารมณ์คำวิสนาบุตรเตี้ยประเด็นใจยังมันขยมีการพยายามยังท่าอ๋อตามมันประกาศแต่กล้าวมาเตี้ยได้ทั่วเขียนการกอบจำนำให้เมียนการดังไงเคาะจัดอย่างครั้งคือนโยบายระบบคณะปะเชื่อเชื่อนโยบายมวยมันใช่คำพังมันใช่คำพังคือพยมือนโยบายก็คือไปใช้เอาการมาก่อสอบตะไคร้เอาการมาก่อสอบตะไคร้เอาเนี่ยได้เมียนตรอกทนแต่ตัวสอบเนี่ยได้เมียนตรอกทนฉลาดอันนี้ยิ่งท่าเอาเนี่ยก็สอบได้เมียนเอาการมาก่อสอบตะไคร้ท่าจีจวนกำลังปุ่นกรรมจิตรุสไรมวยได้ยังฉลองการตบปวดปวดยังเคยทานิจการมันใช้ในกำพังมันละจังมันเหม็นเชี่ยได้อยู่บ่ายมวยตะเจ๊ะเลยให้มายางเป็นเตี้ยกอดจานรุ่นจักรมาชนเอาไอ้ชั่วปัญหาอุติหอโดยสถานะเพียบมันต้อนคุกสนามบอชนาทีพิมจามาในกระปงถมไอ้ดำสกเพงสกไงก่อนในขนมกระดาษจีจุนนั่งที่เนี่ยครบครองขันกระปงถมให้เมียนโกนใจกอดมวยนุ่งตึกด่าได้ในละหม้อนุ่งด่าเมโครด่าใจขัดตบานเจโคสนาเจปฏิเรื่องอายนากบฏเจกบฏไอปดาปดาหลังจากเวียดเขาหาได้ฉบับตุ่มล้อพิพุมันตอนโจดอยากการในการโคสนาให้สำนักล้อขย่มกันเนาะตัวสับแต่ดำดูเพื่องดำดูเพื่องก็เชี่ยอภิบาลไข่กระปงทองขย่มบานยี่เจี๊ยมวยกวาดถ้าสมอ้อยดอกแรงขย่มตินี้หลังจากขย่มทาเตะตรงเรื่องการใจขัดตบานสายใหญ่ใหญ่นั้นขย่มนักสนาสมอ้อยประชุบปะหลังจากกอดดอกได้ซาแต่ปปุ่นโกนยุ่มตามตู้ซับเอาเข้มจุ๋ยฉันเข้มตู้ซับเมาสองตราในกระดาษปะยังปรับทักกูไต่ไปชกตื่นปัญหาเนี่ยข้างโป่งโป่งกี่แบบยังไง
ម្បាច់ទេបងជាប់គុកក៏ជាប់ទៅបងកុំតែខ្វល់ម្បាច់ដោះឯងឲ្យជាប់ចុះបានខ្ញុំនឹកឃើញខ្ញុំមិនប្រកែកទេគំតែខ្ញុំមានអារម្មណ៍មួយថាប្រពន្ធកូនគ្នាណាប្តីជាប់អញ្ចឹងហើយប្រពន្ធកូនយ៉ាងម៉េចរុញឲ្យធ្វើខុសច្បាប់អញ្ចឹងហើយយើងទៅពំពេញច្បាប់មានន័យថាមិនមែនគណៈបព្វប្រឆាំងមិនមែនទៅប្រឆាំងច្បាប់ទេខ្ញុំមានអារម្មណ៍ថាតាមពិតមិនមែនយើងទៅប្រឆាំងច្បាប់ទេបាទធម្មតាច្បាប់គឺសភាមតិធិច្រើនគេអ្នកតតែងនៅពេលណាយើងចង់ដូរនៅពេលដែលយើងឈ្នះយើងដូរទៅអានេះជាទស្សនៈរបស់ខ្ញុំណាអញ្ចឹងខ្ញុំចាប់ផ្ដើមគិតពីសុខទុក្ខអ្នកទាំងអស់អូអានេះឧទាហរណ៍មួយវាសង្វាយក្នុងចិត្តចំណុចទី2គឺតកតងការចែកខត្តបានមួយទៀតនៅផ្សារដើមកោជំរុញតំណាងរាសសុខសទីដែលគាត់រៀងចំណាស់បន្តិចបាទឲ្យគាត់ទៅចែកគាត់ទៅចែកជេរប្រមាថស្អិតតាមពិតពាក្យដែលប្រាអសរុនខ្ញុំវាពិបាកនឹងអាដេញបតោបន្ថែមបាទពីព្រោះយើងស្ដាប់ទៅគឺយើងវាមិនអាចទទួលយកបានបាទអញ្ចឹងគាត់ទៅចែកអាញាធោគាត់ខ្លួនគាត់ត្រូវការខ្ញុំទៅជួយដោះទៀតខ្ញុំអញ្ចឹងទៅធានាបន្តទៀតហើយខ្ញុំប្រាប់ថាបងឯងជប់ចែកទៅអញ្ចឹងអ្នកអននឹងចំការគាត់ជាខំទៅប្រឈមទៅប្រឆាំងច្បាប់ទៅដើម្បីថាយកគុណសម្បត្តិខ្លាចលោអាដេញវាអាចឈរជាតំណាងរាជអីចំណុចនឹងមួយហើយតកតងរឿងអាដេញកម្មកកអញ្ចឹងរឿងតាំងពីជំនាន់លោកជាវិជាលោកដុតជាមនីដល់រងឈុនទូរស័ព្ទមកខ្ញុំតាំងពីម៉ោង2ម៉ោង3គឺគាត់ចាស់នៅតាមយោបាយមួយប្រឆេះអ្នកអននោះឲ្យបន្តកំហឹងមួយដែលរហូតដល់ថាមានការបាតកម្មរហូតដល់ថារៀងមានការបកើតនៅអំពើហិង្សានៅពេលដែលបត្រុសបត្រាជាមួយអាញាធរខ្ញុំតំណាងរៀមដូនភំពេញកាលនោះខ្ញុំចូលទៅចូលទៅកម្មកោស្រីជីទៅអាញាធរទៅប៉ូលីសអាក្បត់ជាតិអាបំរើយួនអីចឹងបាទខ្ញុំប្រាប់ជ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 ប់ខ្ញុំប្រាប់ថាបងឯងតវ៉ារឿងប្រាក់ខែគុំគុំគុំអានឹងចូលរឿងយោបាយរឿងគុំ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 ហើយខ្ញុំក៏សុំទោសខាងអាញាធរអញ្ចឹងបានខ្ញុំដោះស្រាយបញ្ហាបានជោគជ័យដោយសារតែយើងវាមានទស្សនៈមួយយើងអត់ទៅប្រឆេះទេអត់ទៅប្រឆេះដូចទៅបងប្អូនជាតិគេអញ្ចឹងដែរបាទបញ្ហារឿងគាត់ទៅធ្វើស្អីអាណារឿងហែស្អីដាក់រូបដាក់ស្អីកាលនោះខ្ញុំបានទូរស័ព្ទទៅសពអាដាមហុកឡង់ឌីកាលនោះគាត់នៅដោះដោះនិយាយជ្រាបគាត់នៅហែផលទៅគេដោះអញ្ចឹងបានខ្ញុំមានអារម្មណ៍ថាតាមពិតការអន្តរាគមអន្តរាគមផងខ្ញុំគឺជោគជ័យបាទមូលហេតុអីដោយសារថាការយើងនិយាយមកវាទៅតាមអាដែងកលងនៃច្បាប់ទម្លាប់រកហែផលដោះស្រាយរួមគ្នាខ្ញុំអត់ចង់យកអាដែងរបៀបបងថាបកកើតប្រឆេះឲ្យបកកើតគេហៅថារឿងតូចទៅជារឿងធំដោយរឿងបញ្ហាកម្មកររថម៉ូតូនៅសៀមរាបគេចឹងដែរក៏តវ៉ាស្អីចឹងទៅខ្ញុំទៅដោះស្រាយគឺតាក់ទងជាមួយអាដាមសៀងណាំកាលនោះជួបគ្នាគឺឲ្យតែអាដាមសៀងណាំគាត់សន្យាថាដោះស្រាយបញ្ហាហ្នឹងខ្ញុំថាអបអរសាទរជូនតំណាងរាសៀងណាំយើងអត់ទៅប្រឆេះបន្ថែមទេតែបើសិនតែខុសពីខ្ញុំទៅដោះស្រាយគេអត់ខ្វល់ទេអញ្ចឹងទៅដោះស្រាយជេរបន្ថែមដុតកំហឹងអ្នកតវ៉ានឹងបន្ថែមអ្នកតវ៉ានឹងគាត់អត់ដឹងថាវាជារឿងមួយដែលធ្វើឲ្យកាន់តែធ្ងន់ធ្ងរអញ្ចឹងដល់តែពេលគាំងជាប់គាំងទៅរឿងតវ៉ាវាយគ្នាអីមានការអ្វីអំពើហិង្សាមនុស្សឲ្យមានការចាប់អារម្មណ៍ពីសារព័ត៌មានដើម្បីធ្វើឲ្យគណៈបកមានការកាន់ប្រជាប្រិយភាពថារដ្ឋាភិបាលធ្វើបាបនេះជាចំណុចមួយដែលខ្ញុំមើលទៅឃើញថាអូក្តៅក្រហាយជារឿងក្តៅក្រហាយហើយចំណុចមួយទៀតគឺតកតងរឿងដែលខ្ញុំមើលនយោបាយក្រៅពីឲ្យដែនប្រឆេះកំហឹងគុំនុំគុំគួនសងសឹកបាទនៅពេលដែលសងសឹកនេះខ្ញុំចង់និយាយថាគឺអ្នកនៅក្នុងគណៈបព្វឆាំងគឺគាត់និយាយថាឲ្យតែអញឈ្នះហើយចាំតែមើលបាទបាទហើយចាំតែមើលហើយប្រើភាសាគឺអសរុះគ្រោះគ្រាតរហូតមកទល់សប្តាហ៍នេះយើងតែមើលទៅនៅក្នុង website នៅក្នុង Facebook នៅក្នុងស្អីមួយចំនួនគូរូបជេរប្រមាថសត្វអញឈ្នះអញនឹងសម្លាប់ឯងហត់ឈាមឯងស្អីស្អីសពបែបយ៉ាងបកកលប្រឌិតទាំងលោកសត្វសារៈខ្ញុំឃើញអស់ហើយបាទអញ្ចឹងទាំងរូបខ្ញុំទាំងឋានៈដឹកនាំសម្ដេចកតិប្រឌិតអីគឺថាសពបែបយ៉ាងទាំងអស់អញ្ចឹងយើងមានអារម្មណ៍ថាតាំងពីអាដេញទំនោរផងគាត់ហ្នឹងតាំងពីអាកំហឹងហ្នឹងវាមកអញ្ចឹងបាទអញ្ចឹងបានថ្មីថ្មីហ្នឹងតាក់ទងរឿងអាដេញ17មេសានៅអាដេញជើងឯកបាទគាត់ថាតើគាត់ឈ្នះគឺគាត់ចាប់មេដឹកនាំនៅក្នុងគណៈបកជាជននៅក្នុងរដ្ឋាភិបាលយកទៅកាត់ទោសនៅស្លាកដីខ្មែរក្រហមទាំងអស់អានេះវាជារឿងមួយដែលធ្វើឲ្យច្រឡះចោលច្បុកច្បល់ដែលគេហៅថាគំនុំអញ្ចឹងបានចំណុចនេះខ្ញុំកាលនៅតំណាងរាស្ត្រខ្ញុំបានឡង់សេមួយខ្ញុំឡូអាដែងតាក់ទងថាចង់ស្នើធ្វើសេចក្តីស្នើច្បាប់មួយដែលការពារអតីតមេដឹកនាំកម្ពុជាពេលដែលលោកចាប់អាណត្តិផងលោកលែងចង់ធ្វើអាដែងនាយករដ្ឋមន្ត្រីឬក៏បកគោណាអតីតស្អីហ្នឹងបាទ
กมอ้อยปะปอเบียดเบียนยังจับดามคือฉบับมวยไทยสว่างบ่าดำไปจีเวียงนั่นอ่ะกมลุ่มซองสักเรื่องอะไรตึกลางตรีซีสมอยตึกเฮาสมอยซีตรีบ่าจังจมดอดนี้ยังเคยเนี่ยในฟิลิปปินส์นั่นไอ้เคยท่าเอาแต่ถนัดดักน้อมจอมก็คือชาท่าบ่าบกายเป็นยังต่างแต่ในปีเด็กช่างลองใส่เรื่องสนาฉบับนั่งเพลียมสมาชิกในขนมขนาดพระปรับช่างเพลียมบ่องอัดไอ้เลือกแรงบ้านกีธาจังอัดไอ้เลือกแรงบ้านเนี่ยบ่องไอ้เธอฉบับนั่นไงกีธาชี้เนี้ยคือเนี่ยดักน้อมแต่เธอขอฉบับคือแต่ตัวกัดตัวมองจับโอกอปุ่นจักช่างไม่รำเท่ากระได้หายบ่าไอ้การณ์บ้านซอกขย่มกับทนตรอนได้บ่าปีพวกขย่มทนตรอนปีสมัยอติตะกาจำนวนล้นนอลจำนวนฉลองกัดปวดไอ้บ่าขย่มแกหายใจยืนจำนวนนั้นวิอัตมันสกสบายบ่ากระปงแต่อยู่กับเว้ยเทียนแต่มือก่อนไอ้ประเดี๋ยวละประตูขวาใบนั้นขนมรุงก่อนนั้นขนมทงสารามคลักกระเป๋าปวดทะเลปวดเวียนทะเลไอ้บ่ามันจะมาท้าเรื่องเวทจะบกจะบอลจังยืนอัดจังบ้านจังบ่าแล้ววิสูเลยบ่ามันจังจำนวนตัวสนาอ่อนนี่ขย่มมือตะคืนจ้าโอ้อัตมันกับประชากรพังกลมนมสองสักให้มายางไม่เตี้ยแต่จะรักในปอนปอนนั้นระเบียบเมื่อเต้แกหายทำไม่หน่อยระเบียบด้วยท่าอับใจกระดุกจ่าตุ้มว่าอันจังเตะตรงต่างปีสมัยนั้นเมียนต่างปีดอมภัยสิพันก็เมาแหละว่าดอมช้างสงว่าเมาต่างอ๋อให้ปอนปอนนั้นมันตรำนั้นเศร้าอย่าดอมช้างสงแต่เตี้ยถ้าโยมาเถอะไอ้ว่าดอมปืนสวัสดิ์เองโยมาเถอะไอ้จะหายฉันทีนั้นกึศระเบียบด้วยอย่าโพดฉันหายท่ากำลังปูละกามอดอายตลอดลอยบานนะตุกมันจำนั้นดอกใจขาดนะตุกก็มันจำนั้นดอกใจก็มันขาดอันนั้นสตัตตุสอะไรอย่างโยมองเธอไอ้จะหายก็ดาดามันถึงรวยพอนั่งก็มันตะควงแต่เข้มยังทำในอันนี้เสื้อปันอยู่วันไหนใจตาร่อนใจโฆษณาการอภิดาอย่างเฮาเนี่ยก็ยังเปิงเปะในกำเนิดพังก้อนฉันเข้มไม่อารมณ์แต่ขณะป่านนี้อดอายทอมทอดบานเวดโดยเจียขนมบุลีมุ้ยโดยไปเป่าก็น่าซับดาวตรำแบบประปันนั้นไทม์ประนั้นคือประตูจังกันน้ำเมียนเนี่ยน่าโจ้คือเธอเมียนเนี่ยเจ๋งเวลาที่แบบประปันนั้นจังยิ่งเมียนอารมณ์ท่าอัตเตอร์รวยได้ซาจำนวนนี้ขย่มมนังโชลีแรงเจ๋งเป็นตำนานเรียนนั้นสมจุบีบจูนได้แต่ขย่มมันจูบสำหรับได้จูได้ใจหนอให้ยีเมนเทนขย่มมันได้เมียนแต่เนี่ยต้องทำมวยโลกปีมุนดีบอลยีปีประช่างขย่มประช่างกลับบอกว่าประช่างสังหาท่าบ่าปีอันเมียสะสะบองปองยืนตามตู่ตัวตามไอ้วิจุอาจีไรวีโอเอตามไอ้คืออาจดังก็ทำประช่างประช่างไว้แต่ก็มาตั้งแต่ปีกำหนดอ๋อนั่งอ่ะกำหนดในเนี่ยในขนมขนาดปะประช่างนั่นคือก็ตั้งแต่ไปอบรมเนี่ยในขนมนั่งท้าเนี่ยดักน้อมในขนมขนาดปะประชีจุนคืออักเลาะทั้งอ๋อก็บอดเชียดอันเมียสนาฮาเชียดเองปุ๋ยนี่เสือลุกลวนเอาอย่าได้ยูนอะไรจังก่อนพาพิซซ่าจังหมอบ้านจังขยมจับประดามโดตุสนะคือตีมุ้ยจมเรียบลุกสับสาระหายท่าตีมุ้ยคือตามระยะในกาอันตรากุมบ้านโรคหายพอจมุ้ยบองโป้เดียวมันจมดุนตั้งคืนตั้งกดบ่อให้สูรจมุ้ยขี้เหนียวจมได้ตีปีได้เท่าขยมมีการกายปลายเนี่ยตัดจะได้ประชามกับมุกตื่นเบียบอภิเษกระดับได้คือได้ซาไตตรงเบอร์ล้อพังมันไตรจอนขบวนขนมรอดสเพียขณะปะชิจุนด้วยมีนอดัมสายชมจมสกอร์ก่อนแต่ดำชิมจีบให้ชิบไปแท้ลูกจมเตียวมันสมองเนี่ยบ่าลูกหล่อลูกหล่อจูบในขนมอันนั้นรอสเพียนั่งจมูกบองบองนั่งก็ทักตัวใบขยำไปช่างไม่ก็กดนั่งหล่อมือขยำให้เจ๊เล่นมือขึ้นนี่รอหายพอลกดในยีแบบขยำพีเรื่องปัญหาประเทศจีนกดจ้องเอาไปเจียจนจ้องเอาประเทศจีนเมียนการีมาขยำสลับจังเต้าขยำตัวขยำมือหมวกกดพ้องขยำตัวขยำตาตีดูจีคอกเปียไว้ได้ในขนมกระดาษปากช่างทำเนี่ยต่างอ้อนคืออัดขวาประหยัดตอกลุ้นลุกกบาลุ่ยอย่างจับประดามจะเจ๊งซ้ำแต่นี้มือกดยูขนมอย่าไปปรามชั้นน้ำหลับชั้นน้ำตระหนักเรียกบางยำดังตาตามเป็นเหม็นเนี่ยอ้อนนั่งคือจีขมายให้นักเรียนได้ขยำชั้นน้ำปีปอนประมาณขยำจูบสำหรับได้เจ็ดได้โจได้ใจหลอนนักเรียนได้ขยำจูบจมวยลุกซ้ำแต่นี้จมวยลุกจิตมาเมาคือไอ้ตัวสนามขย่มกายปลายถึงสองกายปลายถึงสองอันใหญ่ๆท่าจิตหมองเมาตรายสนายโลกอันดังครุ่นตรายสนายโลกอันดังครุ่นได้สาทายเตะโต้งเรื่องกูหม่อมน้องสำคัญในขย่มดับคือสัญญาจะสาคือเพียบสนาหาจิตผ่องก่อนตีมวยขย่มกลับจำนำในปีเดซัมแต่เดียขย่มเลือกในปัญหาจีเมย์ดักน้อมมวยได้เมียนการโจจะตกดับอัดขี้เชี่ยข้อปีเมย์ดักน้อมเซ็งในขย่มมันใหญ่เมย์ดักน้อมเซ็งก็ตาสลับยืนยันภายในกระเล็กหลับเล็กหลับแกหางตาอัดโฟกัสอัดดาวอัดสลับอัดเอาต่ำไหลในเนี่ยได้
รียกการในเย่จมูกยืนมาคู่สั้นแต่เดียจะคุ้มคืนลุกดับดอยหมดจอดให้นักเปียได้ยืนในเย่จอบเพียงลุกฉลาดเพียงฉลาดเอาใจนำหนอสลายให้ไปโยนยืนหายพอจบบ้าอดเมียนไอ้นั่นมันเตอสังไซทำมันดอยคือดอกเพียงหมดฉันนักเมียนกิจการมือจมูกนุ่นเทิดลุกเมียนภาษาเตะต้องเรื่องปัญหาก่อสร้างประเทศให้นักการเปียประเทศลูกตรีการมันไทยล้อล้อสำหรับช่วยในขนมกระดาษจีจันขนมกระดาษบ้านในเพื่อเด็กสันตินีจะบุยลูกบ้านขยมดังตาตามเป็ดลูกที่นั่นอยู่รำไทยมือเด็กเฉลี่ยไว้กลายเป็นเฉลี่ยไว้ให้คือเตะตรงเรื่องกุนทอปีพูดลูกยี่เรื่องกุนทอจะมวยขยมเตะตรงจะมวยเมียเด็กน้องมันเนี่ยขยมมันยี่ช่วยลูกกุนทอลูกทอแผลขยมทัดช่วยเอามาลองให้มาลองเตี้ยรุ่นเจ๊บ้านก็มันแต่มนุษย์นั่งเจริญลุยก็ให้แต่บอกแต่ปีกอยขนองอัดสมองตรองอยู่มือลูกบ่าฉันเตะต้องเรื่องกิจการต่างอ้อนี่อ่านั่งมนต์บงขยมอัดตอนแต่ดังทารุกเมียนเมตาทว่าเท่ตื่นกลอยเมาขยมเธอการในขนมกระทะบ้านดังทารุกเมียนเมตาทว่ามวยเตี้ยได้ยืงสบายโยมเมนเทนตัวละสัตย์ง่ายมันยืงดังทายูเตอร์การรอเตอร์บ่ายูเตอร์การรอเตอร์ฉันจำได้ได้ขยมจูบซ้ำแต่นี้อยู่มือลูกมันดังทาหัดไอ้บานเชียในขนมกระทะปะปะช้างตายจะเลิกทาไปกับจนโยรามไตรขนมกระทะปะปะชีจนเขาตาปีสัมไรได้โจโยต่างออตามปิดเนี่ยออนั้นคลาดคลาดวัตถุเมียนลูกดาราบน้ำเมียนวัตถุเมียนลูกคือขณะปะช้างออดอายชนะบาลได้ทราบเพียบเฉลี่ยไว้ผ่องลูกเพียบเฉลี่ยไว้ผ่องลูกให้ยีหมอตัวเป็นนี่มันเข้มดังท้าลูกเชื่อนิยมรำไตรมวยได้สลับสลับให้เมียนเมตาทอนะช่วยมนุษย์นะบ่าช่วยมนุษย์นะบ่าออกคนแอบดอมบ่าวันนี้ขยมบานตามด่านสลับประโยคจะตกได้จมวยนุ่งตัวสาบ่แอบดอมได้บานเลียดระดางเตะตรงตนังสกรรมอภิปนโยบายบ่อแอดอมตั้งปีกระดาปะมวยมากระดาปะมวยให้เหมือนนี้คือแอดอมบานเดาตื่นเลยกระดาปะสอมแรงสีนั่งไงจึงคือการสดับนี้ขยมเบียนจงงอลชรานปันแต่ขยมหนึ่งจูนจีสมนูมวยมวยดำไปจูนเตาแอดอมดำไปบ่มพลื้อหนึ่งเลียดระดางกาปัจจุนตลอดจนรวมจีตองแดงจำนวนสำคัญตีมวยได้ขยมหนึ่งดะสำนวนจูนแอดอมคือตรังทาแอดอมบานเลือกหลังหายในสมได้ระบกนาปะไปช่างให้เบิกขยมยลเหมือนเขาเทคือหลุดสามแรงสี่หนึ่งแต่มาดองได้ส่งใบตะไปเชียร์ปราดสามไม้เหมือนรูปแจมขนมหนึ่งกราวไปเตะกะสิโกเหมือนรูปได้กับปงแต่ทั่วจมกาต่ำลงทั่วจมกาสมได้ในปีนี้ก็ดังได้สามแรงสี่บานปรมาดหนึ่งอ่างทาบ่สั้นน่าจะคลุนชินาชนาวนั้นคลุนนั้นจับมนตรีเนี่ยดักนอมชีดสองไงเนี่ยโยเต๋อกัดตัวได้โยเต๋อดักกุ๊กไอ้เจ้าดำหลักหนึ่งหลักยังตรองจมน้อยนี่ขยมบานเคยย้ายเตะตรงจนดังเจริญตลอดลูกกำสุขานึกขนมบอดบังฮาใหญ่ใหญ่ฉลายฉลองกับบานไปแจได้ลูกกำสุขาบานบังฮาอย่างปีเจตนาครองกากาเปี๊ยกขมายกระหอบด้วยจิตกอดอาอังธากุ๊กตัวสลายคือจะกันไล่มวยได้เกลียบจอมลางทีมันเหมือนจิตสนาได้หรือบอปอลโปเตก็ในยี่เราเมียนำนานนางท่าบ่สนาจิตขมายกับฮอมปอลโปกับสำหรับมันนุ่งจังแม้เนี่ยมาเล่นเด็กเพื่อเด็กกองตัวประดับเซมดอลนั่นคือขมายกับฮอมปอลโปตุ่มพลังพอต่างกันเจ้าละจังสมใดนี่คือจะจมหน่อยมวยได้บ่งหายอย่างเคยอย่างปีเจตนาขนมกากาเปี๊ยกขมายกับฮอมให้ในขนมเวติกาซาเทระนาบุยสมได้แก่มหาเสนาปฏิเดชหุ่นแสนก็ลูกมีนประสาทได้ลูกท่าเนี่ยได้มันตัวสกอลผมเปิลแม่กระดาเนี่ยได้มันตัวสกอลอัมพีสนาได้ในการดูลมลมระบอบปลายปุษาปอลปอนให้แต่ความโตสกรรมเพียบเซนได้แตะตรงแต่หนึ่งสกรรมเพียบบอกไม่ของปอลปอนโดยกะในได้กำสุขาอาอ่างนั้นลูกท่าเนี่ยนุกคือชีอาโปตีปีตั้งแต่มาลองจังตรองจำนวนนี้เขียมจังออแอดอมทุกการปุ่นโยลดิเมื่อเตียสนะระบอลูกซ้อมแรงซีได้ทาตามจับไอ้นาเนี่ยดักนอนปฏิสอบไงดักกุกดักไอ้เจดามหลานหลานนั้นให้ช่วยตรองการในระบอกรรมสุขาได้บ่งฮานเจตนาจะบักอะไรนี่ให้ใบเจซ้อมแรงซีเหมือนบ้านจับอารมณ์จมวยนั่งสมได้ระบอลูกกรรมสุขาเกฮะไปด้วยชีกับปงกายกอบตลอดจ้อนเจดามหลานหลานจังเตียสนะนี่สำหรับดอมยูคือยังไม่เนยจะรักมีปะประชังสำหรับคนตามพัฒนายังอาจบอกสำหรับตั้งปีเนี่ยตั้งปีเนี่ยคือตีมวยชโลมันจังในเพียบระเมอกุลระเมอกุลขึ้นจังยัยตาเชียเจสไลน์คือถ้ามันอาจประกายบ้านแต่ในสถานเพียบการไปเชียคือชโลกัดระบบโปรโปรจะขึ้นจังจะเรียบจูนท่าได้กวาด
นี่เย็นจังจีเพียบเหมือนคนมวยได้กู้กอบใบกอดตรึกดังคนเนี่ยได้ช่วยรมดอกตัวใบจีมันรมดอกกอดบาสะกอดมันนั่งได้สกมายเต้ก็บองปอนกอดเมียนอายุชีวิตสัตย์ไงก็ได้ซาแต่คนบอลรมดอกรมบอได้อิสระชนชอนคู่ได้เมียนสมัยได้โจจีจีตัวอองมวยในขนมจำน้องอิสระชนเซนติสในขนมขนาดปั๊บจีชนกัมพูชีจังกอบใบกู้กอบใบกอดตรึกดังท่าเนี่ยแล้วลูกกรรมสขาเขยิมเลือกอธิฮอเจาะสลายจ้ะพี่ปู่ลูกกรรมสข้อนแผลเขยิมทาในสมัยโปลโปดคือโปลโปดจับเตียงอย่างปกกอดเยอะเกินสลับเตียงติดได้กอดหมดฉันลูกกรรมสขากอดหนักฉันบัดสั้นเชี่ยยังเกิดมือทาช่วยบามันอ่ะได้รุมดอกเปรานั่งชับชับตอนเปรเวียดีคือดาวเป็นลูกกรรมสขาให้ค้อนนั่งกระตือได้ฉันยืนกดคืนตั้งขย่มตั้งไอ้นั่นก็ดรอปไปได้ปีพวกขย่มนักไอพนมกันนั่นก็ขย่มชีกหลายสลับมันด้วยบ่าบ่าไอพนมในบาตรบ่บาตรบ่บ่าในบาตรบ่ฉันอันนั้นคือวิเชียรสไลตีมวยยืนประหารปีเพียบระเมือกุลบ่าระเมือกุลฉันยืนเกิดยืนเกิดเมื่อบ่าระเมือกุลฉันสู้ท้าทายไปเชียร์ปูรอดไอตกจัดตลอดสกัดตกจัดเลยกวาดบ้านบ่ามนุษย์เธอเมียดักน้อมเตรียมสัจจะท้อบ่าเตรียมกุลท้อสกอกุลสกอตุเนี่ยได้เธอคนคล้วนคล้วนเต้าสองคนกี่วันบําสองคนก็มันถอยปราบเปลี่ยนมันเต้าอันนั้นโดยเฉพาะประเด็นกระเปื่อมาคนจังบ่าเต้ากาตึกเอาอย่าได้มีนกช่วยบ่าดาวไปมีนกโยแต่ช่วยดักตึกให้ให้แต่ว่าถ้าตึกนั่งเรียกไปเอาเต้าเฉยติดเราเฉยให้ช่วยให้จังซีจะหลอมเอาไว้อันนี้อัดเข้าขึ้นเองจังบ่าอัดเข้าไปขึ้นเองจังอากาศไหนนั่นคือมันกู้กับใบเอาไปเชื่อโพรอดลูกประจานาธาตามนุษย์ได้เมียนแหละขนาดจังยืนกู้พญาได้สลักชนาวเอาเต้าออกจังหวัดในสังขัยแบบนั้นให้จำนวนทีปีคือกูนอยู่บายฟังควัดจะพอลซีหรือคุณจะเบียบจูนจังไปใช้กำพังบันนะคอยต่อสู้เองจังหวัดนั้นยังฉลองการบอกปรากฏคือเชียร์นโยบายหมดด้วยขี้เหนียจังช้ำเสียวครุ่นนะออกคนแอดดอมบ้างจังบันทัดเชียร์สิ่งใดสรบตรองจำนวนนี้ยังโจรมจมวยแอดดอมมันใต้คือเตะตรงแต่นั้นปัจจุบันนี้แต่งซ้อมแรงซีแต่งกำสุขานั่นคือเกิดชั่วโมงปะเกิดปะสังกูเชียร์ไอ้ไม่แอดดอมบานเลยก็คือขมายกับหอมปอลปอลนั่งบานโอ้ได้เอาปุ๊บกำสุขานั่งยืนระบายเจ้าหนุ่มบุกให้เตะตรงถึงดังติดตะเพียบนี่หลุดกำสุขาก็ทลอบบานปีปอลนี่อมปีสักกำแบบเพียบได้ขมายกับหอมปอลปอลโย่ปุ๊บล้วนนั่งยืนระสำหรับได้ไอ้นี่คือขยมเบียนเชียร์สำเร็จไทม์เบียดพ้องให้ขยมเรียบจ้อมในขนมบอดปังหายนั่งพองได้จังจมน้อยนี่คือปังหายเคยอมปีที่มุ้ยหลุดกำสุขาหาไปโดยที่ขมิ้นกุนถั่วขมิ้นเมตตากะหนาจมพัวปกว่าปีปลุ้นในขนมกาปีป้อนนี่เราบอกหลุดกำสุขานั่นคือกอดบานเมียนภาษาไทยเจ้กอดทักขมายกับห้องปอลป้อนเยอะปกขย่มเยอะแต่สำลับเนื้อหนึ่งหมกขย่มให้ขย่มอัดถึงขั้งปอลป้อนนั่นเหมือนติ๊กผ่องนี่คือที่สมได้เราบอกก่อนได้เมียนในขนมอาใหญ่ฉลอยฉลองบอดปังหายดังไอ้คือเมียนในขนมนั้นจังจมน้อยนี่เป็นเจ้าเคยท่าตาปรุงวิเฮทอหรือบ่ลูกกำสุขามีในอ่อนคือวิอัดมีนอันนั้นขยมสมโตให้ขยมในใจปีจะรักเอคือท่าเมื่อสนาเจอปกไอ้เมียนจัดสลันอย่างนัดอโศเศร้าสลายพองนั่งจังสู้ท่าตากำสุขาจีเหมือนนุ่งหอยอ่อนปนใต้เมื่อสนาจีกอดมีนรูปเลี้ยงจีเหมือนนุ่งแมนก็ขยมสมเป็นเจ้าท่ากำสุขามันกรุบตักเตะแก่ทำมันกรุบดอกก็นะมันกรุบมันปิ้งแหลกขนาดจีเหมือนนุ่งเดปีพรุ่งปีธรรมนุษย์คือมีนเหมือนเนศกาเมียนกาอนัตสลันเมียนกาสนโนพระฝันในละหนึ่งละยังจะรักแบบนี้คือปัดอายเป็นแหละขณะจิมโนเตนี่จำนวนตีมวยตีมวยเทียนอาไว้แต่กรรมสุขาในใจถักก้อนสังกรูประกาศขณะปะมวยซ้อมแรงซีก็ท่าสังกรูขยมกรานจะเรียบจูนเมียมิงจนรวมเชียร์ได้กับวงตามดานเมียตีเลียดดางกาเปิดนิดหน่อยสมอท่ากำสุขาอัดเมียนสมัติเพียบสงครูไอ้บองปอนเต้อัดเมียนต่อเลยซะกี่ย่อปกกอดย่อตั้งสำหรับเนิ่มมกอ่ะกอดอัดตั้งสงครูเอากอดบานเท่านั้นยังกอดเมียนสมัติเพียบเมียนรัตเพียบไอ้ขนงกาสงครูประเทศจีนตั้งมุ้งบกอดเมียนรัตเพียบกอดเถื่อนฝั่งห้างสมัติเพียบกอดจีนเลือกตีบุยนั่นคือสงครูเอาไอ้เนี่ยเนิ่มเปรย์เลยโกนชโลมันเนี่ยดักได้เอาปกย่อตั้งสำหรับกอดกูแต่ต่อโตต่อตังรุมรอเอาปกไอ้นั่นนี่คือจะจุดน้อยสำคัญแต่สมัยบองโผล่ยืนปิจานามันกลัวใจเบาจนเปี้ยให้ช่องในยีแบบนี้ตีมือชวัดคลายกำสุขาขังเดให้ก็มันคลายลูกซ้อมแรงสีขังได้สำคัญคือเลียดแต่ดังกาปัจจุนแต่ดอลเมียมินจนรวมเชียนขนมเนียมยืนเฉียเก้าเสกการบอสุนกุ้มขนมเนียมยืนเฉียแนสไลน์ซอกซันติเพียบ
ขนมเดียมยังจีจนรองครูขนมระบอบปลายปุยซาโดยคณีเนื้อเปี๊ยดเคยเนี่ยนโยบายตัวจรัสกบพงแต่อ่อนตองกบพงแต่ออกเตียยังอ่อยได้เติมขนมอ่าลับใบกอลนโยบายตัวจรัสระบอบครูนั้นยังขนมเดียมจีไปจีบปรัดจีกระตับปากกระบอบปรัดกรุบกรุบเต้าแต่ด่าเตือนกลางดุมหลักคณีออกก้นให้เราได้ชมสมเหตุจมวยแอดดอมต่อเตียนมุนนี่แอดดอมกับบ้านเลือกพองได้อมปีเอาไว้ได้แอดอมบางเงินประสาคลวนไอเดแอดอมท่าแอดอมปีมดม้อยประชังกับมกแอดอมบางเงินประสาการปีแอดอมเนื้อขนมนินนิกาประชังนั่งไอบ้านเข้มจังแอดอมช่วยไปเจาะไปเจียวโพรอดติดมือถัดตาเปลี่ยนแอดอมรูมจะบุยหนึ่งเกี่ยวท่าอ้อลูกอ้อเนี่ยได้ความโตปะประชังนั่งไอได้ประชังกับมกเมียนในท่าบ่มเพลือบ่มเพลย์กาปนประชังกับมุกเมียนในท่าอัตตุลสกอลสมมติพอลในการล้างขนมสังกุมจีนประชังกับมุกบานในท่าลุกบอมบัดกุ้นและทอเนี่ยน่าถึงอ๋อส่งใบจะสมได้จังใบชีวิตเสร็จสมได้อะแกมาสินาบันไดในจูฮุนแสนได้ลุกเมียนกุ้นบอมได้ทมเทงนะได้ยังห้าวท่าจีบีระบรอสไนฮาจีบอย่างปุ๊บประกอบเมนเทนได้ลุกบานตึงผมโมลกำลังเนี่ยสไนฮาจีบอยู่จนจมดอนสมได้เนาะปมโมคเนี่ยจังเมาประกาศเจ้าจรณาต่อสู้ประดูรุ่มรุ่มระบอบปลายปุยซาจังส่งไปแต่ก้นแบบปัญมหาเมย์นั้นก็กรมปะประชังนั้นคือทารุ่มดีก้นต่างหลายถึงปูงนั้นเจ้าได้จังตรังจำรอยนี่ยมจังแอบดำจุยไปเจาะเมื่อท่าตามูลหัดสำคัญเอาไว้ได้ตั้งแต่ทัวร์กันนักปะประชังงงงึดงงงชุลหัวหัดระหูตะดอนเลนสกอลสัจจะทอบบอดซานั่งแหละส่งจุยจำรอยนี่สำคัญคือมาเมียนกาดังอารมณ์นายน้อมคืนนี้คืออัตตัวสกอสมัติพอลมองรอตั้งเวอร์ตั้งอ้อคือยังอักมือเคยใส่ถลอกเลยคือยังรอตาจำรอยมวยนากรอกตัวใบโต้กระดอยทองกระดอยคือเยี่ยจำถ้าคือจะชี้ให้รอมือจำรอยซอยแต่ตัวใบเชื่อดังกาดักน้อมเมียนดังรูปเพียบตะเลี้ยขนมดังกรบดังดับสังได้ตั้งอ้อกระดอยก็ยังอัดเลือกตะจัดเลยบ่าตรายเรื่องย่อชงนามวยได้เชี่ยไปจะเมียนโต้หน้ามวยนั่นคือเถิดแต่ย้อนนั่งย้อนมาไหวบ่าอันนี้จะจำได้จังหวะก็ท่ามันจะตัวสกอตได้ค่ะโอ้บ่าบ่ามันจะตัวดัตสกอตได้ค่ะออกก้นแอดอมบานนี่ก็คือจีจำได้บุยได้บองโอนรวมจีจีพายปีมียืดหรือว่าขณะปะไปช้างให้จีกาเปิ้ลเพียงชื่อจะท่าจนรวมจีกบานมือเคยจังได้ให้เนปีได้แอดอมบานเลียดแต่ดังกาเปิ้ลใจเตี้ยนก็ทั่วเอาตู้ตู้สนุกจนบ่อยยิ่งชื่อพิเศษบองโอนรวมจีหรือว่ายิ่งได้เล่ากล่าวประเทศเนาะได้กับปงแต่งบงลได้กับปงแต่จ้างบอกบอลไปช่างยุยงอ้อยอาลจีบิเซคือการสมอ้อยแต่เรากัจจานุเพียบประบอกจีเป็นนุคือบองปอนอาจหนึ่งปิจารณาปิปรูธานี่คือจีวิธีการเลือดแต่ดังกาปดหายยืนตายแต่ในเย่เอาไว้ได้จีกาปดดำไปจูนแต่เราจนรวมยึดขนมกาปิจารณาแต่ต้องแต่นังกามันจะตัวสกอลกาปดนี่ได้จีตูเตาตังปียืนเรียบจำรีจรถทาบิบาลระบอบยึงปีนาเมานั้นช่วงสังเกตเคยตำนางเรียกคณะปะประชังชิมเซคณะปะซอมแรงซีนั่งแต่มดองเอาแต่กกาเอาไว้ได้สำคัญสำหรับอายุชีวิตชีวิตคือคณะปะซอมแรงซีนั้นคือมันได้เคยต่อตัวต่อตั้งขนมเวทีกาสเพียเต้คือเคยแต่ดาวเจงนะเคยแต่ดาวเจงให้สไลนะลงลงอย่างเต้าท่าจีก้าผมบัดเสร็จสไลเพียบขนมก้าไปเจงมาเตะละหนึ่งละจอยหนึ่งจอยคือทากีประกาศปัญหาหนึ่งจานปนแท้อาเรื่องได้แก่เอาถัดต่อตัวลือใส่เวียนไปจีทับตายขนมเวทีกาสเพียนี่คือเก็บใบเกลือเจ้าจังจมรถดิดอมโยเคยยังไม่เจี๊ยบตัดในโยบายจีก้าประจุจีก้านายนอมคดีคดีถัดเท่าแต่เธอจังหรือก็ยังไม่ดอมมาสมชื่นมาชมนัดนี้คือเมียนการนายนอนเมียนการนายนอนท่าบาสันเชียหลังเติร์ตต่อว้ามันบานที่คือนอกเหนือดาวเจนคือจำนวนสำคัญของพอดคือเมียนการจับอารมณ์ปีซาบอนเมียนดัมเบลเคยท่าคณะปะประช้างคือมันไอกระเพียบในจำนวนนี้ชมสมชูนได้ท่าเวียนเมียนเพียบตัวอีกเนี่ยในตัวสนามพองขยมมวยจมดวนทอมขนมไก่กาตำนาการในการถือกาขยมจีเนตได้ทุลิกัดเชิญดอมรอนไตรโจบมพลในขนมราสเพียเฉยนะรอลิกัดบางช่วงได้พญาเชิญเมาส์คือถ้าดอมรอนไตรตัวตุกครั้งกระซูนิมวยนิมวยเพียเฉยคือก่อนเชิญเมาส์แล้วก็ที่เขาโดยทรอปทุลิกัดเชิญดอมเกียรติชนดอมอปะสกันก็ช่างทรอปทุลิกัดเชิญแต่ตรงเรื่องปัญหาผมนั้น
តែដោយសារថាហេតុអីបានជាថ្នាក់ដឹកនាំនៅក្នុងក្រសួងនីមួយៗគាត់អញ្ជើញមកដោយសារលិខិតផងខ្ញុំអញ្ជើញគាត់មកបំភ្លឺគឺតាក់ទងនៅចងល់បាទអញ្ជើញគាត់មកបំភ្លឺបង្ហាញបាទវាខុសពីអីដែរលិខិតផងតំណាងរៀបផ្សេងបាទតំណាងរៀបផ្សេងគាត់ទៅ lecture គេមកជារបៀបបរៀនមកបាទបាទតបល់សុំអញ្ជើញក៏មិនតែបរៀនមកវាយប្រហាមិនកើតចេះមួយចេះមួយចេះមួយណៃគួរតែចេះបរៀនគេមកអញ្ចឹងដល់អញ្ចឹងទៅអាបរត់តែបញ្ជួរគាត់មើលមកក៏មួម៉ៅមកមានអីអញ្ជើញមកកើតអញ្ចឹងរឿងដែលកន្លងមកបង្កើតអាវេទិការវាងតាណារៀននឹងរដ្ឋាភិបាលគឺខ្ញុំអ្នកជាបង្កើតច្រើនហើយតាមតួលេខនៃអដែងការអង្គការ Conference អីនេះហ្នឹងក៏ឃើញដែរថាលិខិតផងតាណារៀនមួយមួយគេបញ្ជាក់នៅក្នុងអាកឡោនមកគេបាទគឺអ្នកដែលទៅលិខិតទៅទាំង5ឬទៅទាំង10រដ្ឋមន្ត្រីមកបំភ្លឺគឺខ្ញុំដែរគឺភាគច្រើនគឺគាត់អញ្ជើញមកបំភ្លឺប្រើវេទិកាប្រជាធិបតេយ្យរវាងឆ្លើយឆ្លងគ្នារវាងរដ្ឋសភានិងរដ្ឋាភិបាលក៏តែអញ្ចឹងរដ្ឋាភិបាលទស្សនៈផ្ទុយគ្នានឹងហើយដែលធ្វើឲ្យយើងមិនអាចនៅយូរបានបាទវាប្រហោងពោះពេកយូរយូរទៅអាមុនដំបងយើងវាខ្លាំងខ្លាទេតែដល់ឡាពេកទៅពំពេញច្បាប់ញោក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 ពេកទៅហើយគាត់មានការគាត់រត់ទៅបាត់អញ្ចឹងទៅយើងយូរយូរទៅវាដូចលោះប្រលឹងតិចណងតិចណងអត់ដឹងខ្លួនទេតាមបន្តបាទយើងភាពរឹងមាំផងយើងរឹងមាំក៏មិនថាដល់យូរយូរយូរទៅដូចចង់ខ្សោយបេះដូងដូចចង់ខ្សោយបេះដូងវាដូចជារំភើបអាធ្វើកិច្ចការរំភើបតក់ស្លុតច្រើនពេកបាទដោយសារតែមានការដេញប្រដឹងប្របល់អញ្ញាអញ្ញាយទូរស័ព្ទហើយទូរស័ព្ទអត់មានពេលហែទេម៉ោង3ភ្លឺក៏ទេ4ភ្លឺក៏ទេបាទតោះចឹងយើងវាចង់អា nervous stress នៅក្នុងអារម្មណ៍ទៅបើមិនយូរឆាប់ទៅទៅអរគុណអាដាមបាទឥឡូវខ្ញុំមានចំណុចមួយទៀតដែលខ្ញុំជឿជាក់ថាអាដាមអាចនឹងបំភ្លឺជូនទៅដល់សម្ដេចលោកជំទាវអាដាមលោកជំទាវដែលកំពុងតាមដានទស្សនាវេទិការបស់យើងនេះផងដែរគឺត្រង់ចំណុចថាបើនិយាយការពិតការត្រង់គណៈបកប្រឆាំងឥឡូវខ្ញុំមិននិយាយគណៈបកកម្មសុខាព្រោះឯគណៈបកកម្មសុខានេះវាចំិច្ចំបក់ពេកបាទវាចំិច្ចំបក់ណាស់និយាយចំដូចកូនក្មេងគណៈបកចំិច្ចំបក់គណៈបកកូនក្មេងគណៈបកអលិអឡោះអានឹងខ្ញុំថាតាមសម្ដីសំរាំងស៊ីទេអីកម្មសុខាបើខឹងខ្ញុំទៅខឹងសំរាំងស៊ីទៅព្រោះសំរាំងស៊ីហៅគណៈបកលោកកម្មសុខាឯហ្នឹងគឺគាត់ហៅថាគណៈបកកូនមន់គណៈបកអាយ៉ងគណៈបកអត់គ្រប់ទឹកគណៈបកអត់គ្រប់ដប់អានឹងគឺខ្ញុំថាតាមសម្ដីលោកសំរាំងស៊ីអញ្ចឹងខ្ញុំក៏ជម្រាបជូនទៅអាដាមកឹមសុខានឹងថាគណៈបកលោកពី3កៅអីនេះវាចំិច្ចចំមកណាស់ខ្ញុំមិននិយាយទេឥឡូវខ្ញុំងាកមកគណៈបកសំរាំងស៊ីការពិតការត្រង់គណៈបកសំរាំងស៊ីនេះឃើញមានការបោះជំហានទៅមុខដែរប៉ុន្តែជំហាននៃការបោះរបស់គាត់នឹងគឺជាជំហានមួយដែលគេហៅថាវាមិនអាចមានអ្វីជាក្តីសង្ឃឹមសម្រាប់អ្នកគ្រប់គ្រងគណៈបកសំរាំងស៊ីនឹងកុំថាឲ្យដល់មន្ត្រីក្នុងគណៈបកសំរាំងស៊ីសូម្បីតែអ្នកគ្រប់គ្រងដែលមានស្វាមីភក្តិជាមួយសំរាំងស៊ីនឹងក៏ធ្វើឲ្យអ្នកគ្រប់គ្រងនឹងខកចិត្តដែរដោយសារតែកម្ដៅនឹងវាតិចតួចវាតិចតួចពេកអញ្ចឹងត្រង់ចំណុចនេះដោយសារតែអាដាមធ្លាប់ភ្លក់រសជាតិរបស់លោកសំរាំងស៊ីអាដាមយល់ឃើញថាអាកម្ដៅតិចតិចនេះពី15ឡើង24អញ្ចឹងអាដាមបាទ15ឡើង24ពី24ឡើង26បាទអញ្ចឹងវាកំដៅនេះវានិយាយចំទៅវាអត់សមនឹងអាសំលេងក្អេងក្អាងរបស់គាត់ណាវាអត់សមនឹងអំណួតរបស់គាត់អាកំដៅគាត់ហ្នឹងអញ្ចឹងខ្ញុំចង់ឲ្យអាដាមជួយបញ្ជាក់មើលតាមឲ្យអាដាមយល់ឃើញហ្នឹងថាការកើនឡើងតិចតួចស្រួយស្ដៅនេះគឺកំដៅនឹងវាបានមកពីចេតនាស្មោះត្រង់របស់ប្រជាពលរដ្ឋដែលបោះឆ្នោតឲ្យដោយសុទ្ធចិត្តឬក៏កើនដោយសារតែអំពើបោកប្រាស់អំពើសន្យាខ្យល់របស់បនប្រចាំហ្នឹងតាមពិតកំណានស្លឹកឆ្នោតហ្នឹងគឺជាកំណានស្លឹកឆ្នោតប្រចាំដែរអញ្ចឹងបងប្អូនប្រជាពលរដ្ឋលោកឲ្យទៅយល់ថាសម្ដីឆ្នោតប្រជាពលរដ្ឋរាប់លានអ្នកវាមានធម្មតាយើងទទួលស្គាល់តតិភាពវាមានជ្រុងណាមួយគឺប្រចាំដាច់ខាតអញ្ចឹងមកបាទគឺមិនចូលចិត្តមកបាទនិយាយចំទៅជួនកាលគាត់មិនពេញចិត្តជាមួយបលិះណាម្នាក់គាត់គិតថាហ្នឹងរដ្ឋាភិបាលមកមិនបានគិតថាជាបុគ្គលទេដូចយើងនិយាយថាដើមឈើមកដើមដើមឈើមកដើមវាយតម្លៃលើព្រៃទាំងមូលគាត់ចាអញ្ចឹងឆ្នាំឆ្នាក់ជាមួយអ្នកណាម្នាក់គាត់គិតថារដ្ឋាភិបាលអញ្ចឹងដឹកនាំនៅគណៈបកណាគណៈបកប្រជាជនគឺគាត់ស្អប់ហើយអ្នកខ្លះទៀតជួនកាលអអន់ចិត្តបុគ្គលជាមួយអាជ្ញាធរណាម្នាក់ជាមួយបុគ្គលណានៅក្នុងអដែងណែមន្ត្រីរដ្ឋាភិបាលណាម្នាក់ក៏មិនបោះឆ្នោតនិយាយចំទៅសំលេងប្រឆាំងទេបាទអញ្ចឹងបើទទួលបានឲ្យសំលេងប្រឆាំងមិនមែនជាគណៈបកមួយដែល
อาจดักนอนประเทศบ้านเลยบ่าจังสำเร็จดักนอนประเทศบ้านคือตะตัวบ้านครุบจระหล่อคือสำเร็จมุ้ยได้กี้ปลาสกัดได้ตุกจัดกี่เชื่อเชื่อทารถทาปีบ้านปลาสกัดได้สกอยกี่บ้านบ่ากี่เนี่ยโรซี่ก็กี่เกาะกระดาษบ่ากี่อาจากี่โรซี่บ้านได้สมัติเพียบพองกี่ปัญญาพองกี่กี่โรซี่ยังที่ประกาศการเงี้ยไอ้ประตอตอบเต้ให้ประชาชนคลาที่ก็กดแต่เฮ้ยสกสบายฮะมันโดยปีสมัยมุนเต้กดรายการระเบียบจังสเทเพียบสั่งแต่เพียบเป็นเลงจังให้เนี่ยคลาที่เคยสบายนึงสบัติพอลกิบบอชนาทกิบรายการสกระเบียบจังก็มันแต่จังเนี่ยได้บอชนาทอะไรสำเร็จติดตัวนั่งเบียนได้แต่ปั้นนั่งมาช้างก็มันแต่ยื้อก็มันไอ้ปมบัดมาได้ยีกาปัตเตอร์บ่าจังสำเร็จเนี่ยผมปั้นนั่งสำเร็จนั่งสำเร็จปฏิปราศาละสำเร็จปฏิปราศาจังทำไมเนี่ยโดยลูกกรรมสิทธาลูกมันเชยมาในเรือได้ไงตีเลียนไปเชียร์ตะตายเนี่ยบ่ากดมาโฆษณาทางปฏิคมายอดเมียนกาอภิวัตสับปะรดเป็นเนี่ยทอดรูปทอดพอเฟซบุ๊กไปจอบนั่งอ่ะได้ยังอาเกียการนันยาเนี่ยปูสกับสกายเราไปจูนตะแขวไปเตะแขวไปเตะตาจ้องไอ้ชายชกูดไม่ก็แต่ไปจูนไอ้รูปมาริจุมราเคยอาเกียกู้ไอ้ท้าตาได้ไงมีเพียบไกลเขาอันนั้นจังมาทับเป๊ะครับวิอัพมีการเปิดนะตอนนับประหารถ้าเกาเก๊กลมใต้ดอไปอารูปได้ไปจูนติดตามเฟซบุ๊กเจ้าคืนกดโชว์ลูกสัตว์ได้เคยเนี่ยรูปนั้นบ่าอาเกียกานาจอลักปูปนาในกดโชว์การอะไรเมโครเยอะจะจอบนั่นให้ไปจูนครบเนี่ยต้องเอาท่าปัญหาเพื่อใครจะรอสกเตยังไงมีการลำบากซาเนี่ยมึงตีด้วยแม่นี่อาเกียไม่ขบวนมาบ่าอันนั้นยิงจังบ่าจังบานท่าออลูกออเนี่ยจีบเสียกระดาปะประชังจะดาวนั้นมนหนึ่งยืงในใจไอ้ท่าไอ้ก็กลัวแต่กึศมืออมปีปัจจุบันเพียบหนึ่งผ่องได้ปีพรุ่งเอาไว้ได้จีเพียบระลุมระเลียระบกกระดาปะประชังนั่นคือเพียร้านคือการโดยซาแต่กอดในใจนั่งวิอัดสัจจะถั่วเมียนในท่าบาริยรัฐาพิบาลฟื้นเพลาก็ท่าอัดเวียนเพลาได้มาสกมายนั่งกีทเวสเปียนากาก็ถังสเปียนากานั่งเมียนไอ้กูอ๋อจ้าในเกตเอาใจใจบ่กีเมียนเชิญบ่ากีเมียนจราก็ใช่ตรงนั้นบ่าจังบ้านยังกับปงไอ้ชงอ๋อถ้าตาลูกก้มสุขาก็ได้ลูกซ้อมแรงซีก็ได้คู่กับบาลก็เทเวปีไอ้นี่จีจุ่มหน่อยบุ้ยได้จีจุ่มงอเมื่อจีจุ่มงอบอกชมได้จีจุ่มงอบอกไปจีปรัดปนไตเวติกาบอกยังนี่จีสเปียนจำลองแต่ตอนลูกซ้อมแรงซีลูกกำสุขานั่งเอาเชียบท่าปัจจุบันรักปูชกอลท่าตาคู่กับบ่าบอลลูกนั่งทูบีไอได้เบียนแหลกขณะตุ้ยแต่นังกาเปิดนั่งเวชรถหัวหายปีส้มใบแต่ดอกบ่อปลายปูซาด้วยก้อนมาจ้ากุ๊กก้อนจีจีเนี่ยแต่ตัวเขาเต้าขั้วบ้านนั่งกุ๊กตัวสไลไอกำสุขาอาพอบไอกำสุขาเนี่ยเต้าจีท่ากุ๊กตัวสไลนั่งเนี่ยสัตว์จีกาเปิดดัดไอจีดาวไอ้ประเด็นนี้ชาวบ้านจูบจะบวยนั่งจนรองกลัวตัวสลายลูกอมจุ่มใหม่ก้อนในยีสระตึกในพองก้อนริษท่าไอ้กำศข้าคลังอ่ะไอ้ก้อนนอมตึงโกนเสกโกนไอ้ยังตึงมือสกามแบบเพียบในกาทึ่งในร่นในกามก้อนประบาดเวทเดียอย่างนั้นคือก้อนบานบังหันจูนตึงอ้อจังอภพไอ้ในกำศข้าเนี่ยได้ขนมถนัดจีเนะในโยบายมวยได้เลยเวียบัดบังสิกได้ทลายถนนนึกไปได้ยังคัดคำปรังไพรบัดบังประวัติศาสตร์นั่งไงออกุนแอดอมบ่านึกมีเรื่องจิตรานเตี้ยใดแล้วนี่ชมเงี่ยเมาการรวบรวมกันได้ระเวียงกรรมสุขาหนึ่งสองแรงสี่หนึ่งวิญญาณได้แก่เอาชุบวัฒนาสังกูเจียนขยมจมน้อยสำคัญจังเอาแอดอมช่วยบ่มพลื้นนั่งผลโจรจูนไปเจียบรอดเมื่อถัดตาตุ่มเนี่ยตุ่มน้องในกาจับบัดไปโจขี้ระเวียงกรรมสุขาสองแรงสี่นั้นอาดอมมือเคยเต้าคือท่าเวียนไอท่าไปสกัดดอมทีให้เวียไอท่าเจียกักกามวยแต่นอมเอาปะถึงปีนึงรัตเตรสรำคณีไทม์ทีเต้ตามระยะปัจจุบันเพียบแต่ดอมคลอมมือหนึ่งบาทเข้มส้มชุบเว็บชูนายตามปัตตังสำเร็จชนะในในเยปีเนี่ยได้โจรวมคณะปะสมาชิกว่าสมาชิกเพียบมวยจำนวนเจ็ดปีฟันสิบไปบ่าบัดบางปีฟันสเปกมาคอนโทรลคณะปราสามัสซีสำเร็จมาจำนวนเทียบปีคณะปราลูกตาเสริมสามบ่าบ่าให้เมียนอะไรสำเร็จเซนเทียบคือสำเร็จระเบียบโดยคางปีซาเทียนารอดปีสไรไอเชนนอนนิมอนนั่นฉะนั้นกอดประกาศอันนั้นก็มันใต้นาปีได้กอดกรุบกรองทางขนมประเทศทางกลางประเทศกรุบกรองโดยชมทางโดยบรรลุโดยบะโดยเป็นเปล่าอย่างเวียดดอกรัฐมุดตุกใบบ่าฉะนั้นเวียดถอยใบเจงทลาไอ้ใบแจงคลาสมวยจำนวนนั้นคือมาโชว์รวมจมวยคณะปะสิทธิมนุษย์บ่า
anh chắc xem xong chủ biệt chôn trẻ tam phất bổng vót Adam Samang Sik quát áp tục chất Adam Kham Sikha đấy nếu bây giờ xem châu rôm chủ mùi quát cá nâng xem xong chủ biệt chôn châu chất là phẩm mai và bổng kênh khi nhóm tên chỉ điệp quát tha Adam Kham Sikha nâng kẻ ở đây áo châu rôm chủ mùi cả nạp Samang Sik đồng hồn quát bẹp nhóm ta có áp tục chất có áp tục chất Kham Sikha thế có thể ở nơi kẻ nữa ở nơi kháng CCHO đâm ấy chui dư có thể dạy tục nơi kẻ nữa hai khi nhóm cần dây cho mùi Adam Kham Sikha bây giờ bọn mà tới bẹp miền phá lời bọn ai nơi NGO vậy khi nhóm bạn hiền dây thả Adam Samang Sik mình tục chất đi quát ấy phù dương ở trong ấy chú lục nế tỷ và mình chẳng khi nhóm chỉ điệp quát đăng luôn Adam Kham Sikha kẹp nhóm ta mì ơi chấm đắng cái tục chặt chấm quát cả đắng luôn chấm quát phơi mà chạm mình đối nắng đầm bay từ chật chẽ từ bây giờ mới bây giờ vừa rót từ ở đây chụp bây giờ vừa rót chở nắng đầm bay riết chạm ra chân sản phẩm phải nó phải cắt cái nắp bát tiệm nốt hay đại miên xem ra tiệm mới dùng luôn cả pì ở đây được xăm bằng xí nó mau cho luôn xịt mình nốt hay là hốt đom mang mình đi ban trong khỏi cái từ đấy nhưng khi ta chấm xem lấy tăng mau thì nẹt đại on chặt bị khan ấy mà cho luôn cho muối xịt mình nốt ai sao lại đó xịt mình nốt một bốc và cho vĩnh mến mới một cái trăng đấy nè, lìa khuôn á, nó nghe, cầm tay che tay khom ở đây thơm đắng tay, cầm tay vào sân chia kia ở đây chia, bà ca cái nạn bạn nhiều bài về to là miền tôi sẽ nạn nhiều bài, đổi kia, bạn kia châu luôn bà ca cái nạn bạn, chẳng miền này ta cái nạn bài tranh thì cái nạn bạn có, tại cái nạn bạn khó hay miền này thân, tôi sẽ nạn nhiều bài về mình ai cái phim này hay, màu này hay, hay sao bảo về màu này, ở dưới rồi sầm bách và châu mà quên, lặp lần, tục chun qua thời. Chất bỏ sản phẩm này, còn tay chưa khi nhóm tư, dùm chắp, áp tục chất cái này cao thay. Mới tới khuyên sống má nha, có tầm tay chung phô quạt ở bàn xây nâng tư gầm tay, mình chưa sẽ khâm ấy cho nên tư, phụ chưa xâm lên và trang đi, xâm lên là bà tích và đa xa tư bà mạng nâng tư. Rương đại là đó mê bà xa đo chùm đoạn nhất chùm đặc khuyên đó là nụ xa vô rì chù chọt môi rồi viên cầm sổ khai xóm ràng gì nấm. Nên tâm bán sáng ngọp xâm lên chê cái này bà mán khai bà mán ngay bà mán sạp bà đá trong cái rõi như thế. Ây đôi bọt bằng hai bán bà chạy nhưng dây bị chê nó rất là đạt thủng nghe cái này. Ôi biến đi, ôi liêi, ôi tiệc banh của miên, ôi ngọp nâng à liêi bọt bà ấy cứ thả cỡ mẹn tên đại cầm sục khá. Bàn chê bà mát ở xóm ràng xí, khá nông cron đại xóm ràng xí. Bạn bằng hai phỏ tráng thật cầm sục khá nóng chìa dòng rồi bỏ sầm đạch. Nhưng vì đất bước con là xóm ràng xí bằng hai phỏ tráng thật cầm sục khá ấy nhà dòng bỏ sầm đạch thế. Ấy con là vợ bắn năng cầm sục khá ọt biên bị ấy từ bởi dù là bắp xóm ràng xí thật khá luôn nâng mình bên chìa dòng nè. Nhưng miên ấy miên là chì bật tích và đa xa đôi côn của mình miên đáy nâng. Nhưng bạn ta chả rắc cầm sục khá khi ông cua ấy sao xa đáy ấy ai đóm. Cái nông niêm chỉ đẹp là vô bái vì cua ta thay thân ô chiên nâng. Nói cua ta thay thân ô chiên nâng mình cua bà phía xa chê bà mát. Hay bởi thay chê bà mát hay ôi bà canh xùm đây bò dương nâng tâu. Vì bố ấy bê để cầm sổ khá chê xóm ràng xí bà chê bà rọt tu tâu mơ khơi nhờ xóm ràng xí nâng ọt lọ đê. Xóm ràng xí bất chê bạc bụi đi dung bất chê bốc ở lùi đôi chả vậy đê. Cầm sổ khá bà dồn chẳng. Hay à lâu nê, luôn ấy thay kê bốc ở lùi thay kê bạc bụi đi dung. Bài chứ mà ọp à phụ phục ở lối, ọp à phụ đại ca, ọp à phụ phạm phụ đại dùng. Nhưng xưa thật đồng lây chứ mà nó tự là. Nên chứ chúng nó sống khá nà, để xong rồi chân ruông chứ bị chạp nà. Thế mùi bên tiền. Đôi chứ cả nay lúc mà không đi bàn chẳng. Cứ chỉ rương mùi để chống kết tâu, cứ đôi tua gặp lại chẳng. Vì để mà không đi bàn chẳng thì xóm ràng xí mà chỗ cầm sổ khá. Mà không đi bàn sẵn. Thế cầm sổ khá cái sẵn. Để bên đi lúc mà không đi bàn. Bạn chẳng bị tì ngồi ngất màu tì phlư ấy. Nè, về chẳng ai nhà tì ngồi ngất màu tì phlư nè, về chẳng ai nhà tấn năng ấy. Ấy, đó là bê, à lâu ní, cầm sổ khá đặc đầy màu đi bán, tới chỗ tì là ngất với nhé. Nè, à tấn năng ấy, bị tì là ngất màu tì phlư. Ấy, nây đi bờ sân na chìa phía xa nè, sọc lại xa, mên thầm đặc đầy, cơ mùi sọc nâng vô mà đặt tì ngất với nhé. Chẳng xua tha thầm lấy tâu ná. Thì nà tớ tì phư, nà tớ tì là ngất. Chẳng bán thà ạp bát đáy chứ không đáy ní. Viện nôm ôi khuôn bà ra chê thế. Chẳng bà ra chê phiếp, bà ra chê ở phiếp rồi bỏ cầm sổ khá cái đấy. Xóm ràng xì cái đấy. Đôi lục tà thì bỏ nọ mòm sẽ nọng đô tha chẳng. Vìa xóm mốc ạ phụ bà chẳng ngô, vìa bà cặp bà chạ cái điên hô. Nâng cứ bà xa rồi bỏ lục tà mòm sẽ nọng đô bà con bình bà xa chẳng. Chẳng à lâu đi dương nghiệp mò chùm đó tầy tiền. À lâu đi dương khuyên tha.
bà nực khởi nhái kiêm trang ao ẻ đom chui bị chẹt tận đỉnh tích đây chỉ rưỡi cuội trang sài bụi đá sập rạp cái nạp bạ xòm ràng xì bàn nực cá nó khi ông mình bán chấm thả ẻ đom bàn chạ chênh vì cái nạp bạ xòm ràng xì nâng hay nấu thế tẹt tôn tận nâng chả rắc này ao tận đom bị bao sao nâng cứ cái nạp bạ xòm ràng xì cái đấy cái nạp bạ cầm số cá nó biên chả rắc phai mùi cứ à rừng uột nâng đồng bằng bà cứ chả rắc phai rừng uột ให้อ้วนนั่งอ้วนเรื่องไอ้ในขยมจองจำบ้านคือกอดอ้วนแต่ไปเรื่องชนะกอดอ้วนแต่ไปเรื่องชนะการในเนี่ยชนะปีปอนผมไปอย่างนี้ในกรงไปลันคือลูกซ้ำแรงสีบ้านปากกาตายตังลูกไอ้ลูกลงมานี่นึกสอดแบบประมาณไงประมาณตัดเตี้ยเต้ลูกลงมานี่นั่งบ้านทั่วจีตมนางเรียนั่นคือสมเด็จบ่ซ้ำแรงสีจำเป็นไอ้กระซาสมเลยอ๋อลูกใส่แวนราวันรานั้นสกรรมมาจนเกี่ยเรานั้นก็เนาน้องแน่เนาไปเล่นแต่ได้เนี่ยใส่วันรานั้นสอนประมาณไงประมาณในทีเดียดเนี่ยใส่วันรานั้นคลายแต่ชีจะไหวกรองไปเล่นอ๋อบองโป้งสมแต่ได้อสาโตกิดเปล่าจังเต๋อให้ตอนละปีละตะพอลจงกล่าวเบี้ยประราชเจียอย่างเนี้ยไอ้แล้วลูกไอ้ดำเบียนไอ้ดำไปช่วยเธอไหมสมทาเอาผลโยนตัวเราไปเชียร์บอลรัดก็โดยเจี๊ยบปราบตัวเรากรมซ้อมแรงซีนั้นโดยเจี๊ยอาจจะน้อยนั้นกลัวการปะท้อยได้ก็บอกขมักเนี่ยอาจจะน้อยนั้นจำนวนนี้ตามพัดเชียนโยบายคือเลือกตัดจัดเตะเลือกตัดจัดไปพัวเชียนโยบายบ่าวมันดีเย็นจังเตะสมาชิกสกามชนบักตัดจัดไปพัวไปช่างยัวให้นักอัดชนะต่อว่าอัดการไอ้แบบอัดนานนะจังแผ่มช้ำแผ่มช้ำจำยัวนะจังตอนแต่มีการเลือกตัดจัดทั่วโอ้ยสบายจัดมันไอ้ก็ดูรุมเพิ่มมารุมเพิ่มจัดสมองไปเจ้าเออสบายกันติดได้ใส่กันอันไหนเด็ดฟังแต่ลมตรีจำท่าทอมน่าเลือกการหนักพูดแหละบ่เว้นกับการหนักทุนได้ก็แต่เราจะพอเกียรติกระเตงกระดาเป็นนั่นกระทำไม่เอาสบายจัดจมูกขึ้นเนี่ยโอ้โหก็หักดอกได้ดอกเชื้อตอนสกรรมมาชนลือโซนจังก็คำดอกได้ดอกเชื้อก็ถูกแบกชนะแม่จังหามาปลายมาปลูจงโขยนั่นคือคือก่อนบ่าก่อนบ่าตอนทำเงินกำลังจุยกดคลังจังอันนี้กินอยู่บ้านอยู่ในเลือกตึกจัดเลยบาดการเปิดแอร์ดอมนั้นนี่คือจีการเลือกตึกจัดหายปนแต่การเลือกตึกจัดโดยเมียนเพียบโซจระตะกรงขลุ่นเอาไว้ได้สำคัญได้ขยมเลือกลายฐานเลือกการหนักปุ๊บและมาเว้นการหนักทุนนั่นคือตรังฐานเจ้ปีปลุกไอ้ออนลูกออนเนี่ยได้ตามสอบนางซีนั่นคือบ้านในทารงจำตำไหนขนมหวานนัดปรำฉน้ำจังเมื่อปีนัดดอกฉน้ำโอ้ยจังเมื่อปีนัดมีปรำดอกฉน้ำฉน้ำนะบ้านในแต่จองมงมองจองมงสดามงอนาไม่เด็ดมงกาเปียกรุนจันยนะได้จำนั่นคือท่าเราจำมาตำไหนจะไหวสกจะไหวกรองไอ้นั่นจังเบื่อมานัดปรำฉน้ำเบียดโดยท่าเนี่ยในโรงจำมังทาอาจสู่บ้านได้จ้ะจู่เบอร์ดอบฉน้ำจู่เบอร์ปรามดอบฉน้ำเนี่ยอันนั้นยืนตีปรามนี่มาเพยฉน้ำจู่เบอร์มาเพยฉน้ำกุยจำดอยจ่าสอสกาวเรื่องอะไรตอนนี้คือจะเรื่องมวยแต่สมเอาบองโผล่ปิจานะให้ก้อยชี้จมลอยมวยแต่ทั่วเอาเนี่ยกอมโตปะไปช่างออสังคมได้บ่าออสังคมได้ไอ้แล้วนี่เชื่อมประตอจูนไอ้ดอมเคยทาเรื่องราวจะตรงแต่ทางสอบแดงซีนั้นเคยทาบองโผล่ยืนติดยุลชีพยุลจะมาหายโดยจะรักระบาดลูกซ้อมแดงซีอันแล้วเงี้ยเมากาบรรโตอยู่บนนโยบายชมวยกำสุขาเป็นกระดองบ่าไอ้ดำเบียนไอ้ดำไปเลียดแต่ด่างจุนจุนรุมเจี๊ยบมาเขี่ยส่งชีพชุนนะเตะตรงทางคณะปะซ้อมแดงซีคณะปะเสร็จมันลงอัดเป็นทุนเทียนมันโอเตะบ่าบ่าอัดเป็นทุนเทียนมันโอเตะยังมือตั้งหอละเหวบ่าฉันมันอายดักนอมศกบานเต้กรมทางไล่ดักนอมบัดเต้ดักนอมจากค่ายกับดักนอมบัดบานนะฉันยืนจับดามรบมาเรียมได้สู่ท่านเนี่ยนะในเมียนสมัติเพียบเมียนบอดพิสซอดกรุบกรองประเทศเมนโยประเทศโยมกเธอพิสซอดนะบ่ามาอาพิสซอดนะบ้านเนี่ยนะรถเรียอ๋อบ่าจังจำนวนนี้คือกระตาสำคัญคืออัพเมียนทุนเทียนมนุษย์ไฮตีปีเทียดขย่มขึ้นจำนวนสำคัญแจกดำกำสิก้ากอดตายในนี้ยคูสนากระตากอดอัพด้วยหยุดสามหลังสีเทบ่ากอดมันรถเจ้าศกเลยเมียนกาไอ้กอดรถเจ้าไปเชียชนกอดเฮียนประโดประดประโดชีวิตอายุชีวิตใส่สัมปะยาในจมูกประชาชนคำแท้บอชนาทีปอนผมใบหายเพลี้ยนเรื่องนอนเคลียประชุมกัดสมัยขย่มในจำขนาดปะบ่ากัดจมูกหลุดไปสวรรค์รถอ๋อบ่าหายเอาดอมยักษ์มันร้าหนึ่งดอมยายปอนหยาดสมัยเจตนาเรียนในปีไว้นึงบ่าหายในช่วยขย่มหนึ่งบ่าหายฉันขย่มสู้ท่าหายบองรถตระหนักก็ท่าอัดดังไงในปีนั้นคือมันเอาดังยังหมอกหายขย่มท่าเตะตรงไม่ตามตัวซับก็ตาตัวซับเค
คือจำกอดเอาตามก่อยกอดแตะตรงเมาบ่าบ่าไอ้เจ้าขยมตาสู้รถเอื้องไอ้ถ้าอัดสู้เลยถ้าเอารถนะบ่าครูนะไอ้เจ้าขยมจับประดานตารถเจ้าขณีบัตรเนี่ยตอนไอ้รถเจ้าขณีบ่าไอ้เจ้าขยมไปอัดมีไอ้เสกเข้มให้กอดกึศแต่ขยมชินเนี่ยนะเอาขยมตั้งกุยจำในขณะปะนะบ่าให้กอดรถเจ้าขยมไอ้เจ้าขยมตาอ้ออัดขาดเลยจับประดานยื่นไปจานาตาไว้แต่ก่อนยื่นเยี่ยจอมตื้อเนี่ยอันนี้ยื่นเป็นเน็ตมือตื้อมันแมนเชียปะอันฉุกปีนามาเต้บ่าคือชีมนุษย์ลูกมนุษย์โลกให้ยืมจูบแต่แต่หนึ่งบอกไปสาวเซ็งเซ็งแต่ยังจ้างบ้านไปชีพกรอดแต่เนี่ยซาปอลเมนข้าลูกอดบ้านชีพถ้าให้ได้บ้านขยมเจงปีขณะปะท้อมมาต่อหันลิงมาประกาศทำไมอะไรบ้านโจมาขณะปะท้อมจงก่อยไม่มาสู้ขยมทำไม่ก็มันเอาฟันจะไปโจขณะปะชิชุนมองเต้าปีปัวชีขณะปะรอดท่าไปบ้านชมรอกชมวยขึ้นไปบ่าให้ได้บ้านขยมฉลองกัดมาเกล็ดจอบนั้นวิอัสเข้มยืมสมานตาสัตว์เบรย์บารอสมาสติเรศสัตตาได้เรียบร้อยบางคนเรายังชุบแต่สัตว์ธรรมนุปถัมภ์ชนให้อาไว้ได้ยิ่งยิ่งให้นางอัฐเวอร์วิอัตกาเปิดวิอัตสักเขมิกาบ้าอัตสักเขมิกาให้เนี่ยอันนี้อัฐเฮียนที่เรื่องเอาบัดบองพาไปยาวไอ้นี่นั่งเมื่ออะไรส่งไปตาเรื่องเตะโต้งหึงแปะคายกอดตือยิ่งยิ่งเขาตะกอดขณะตนาเรียกขณะพระสังครูจิตบ้าขณะพระสังครูจิตเป็นตนาเรียกในครั้งกับไอ้สเพียปิงกาไปเขาจะบ้าบ้าฉันอาดำชิมเย็บก็ทักอันนั้นเธอประกอบตอนนั้นลือประกอบเพิ่มต่อมาโหมาลุยกะนั่งอัดบ้านที่นั่งเงี้ยอันนี้อัดมีไอ้ได้ยังนี่บ้านที่ยังพยายามสังเกตเครื่องจันทร์นั่งมุ้ยให้อัดทนเทียนแบบนี้มนุษย์นี่ตีปีให้ปัญหาคือเยี่ยจอมเต้เนี่ยได้เนื้อปอดชุ่มไว้นั่งปีได้มาแฉมันรู้สึกมนุษย์มาจมูกกอดนั่งเนี่ยอันนั่งอัดมีทนเทียนไอ้ที่คือมาจุ่มเชียมจุ่มเชียมบองปอนขมายในบ่อเต็มได้มาได้โชว์ตานาเรียนนั่งตะลุยแต่ใจอย่าได้ยุติเนียการโฆษณาฟ้องช่วยจำเนี่ยอ๋อนั้นในขนมอะไรตามคายตามไอ้มูลฐานของไอ้เขยมือตะเคยอ่านเงยๆนั่นจังหวัดท่าเรืออัดไอ้สเคิมการไทยนามวยเทียบเขยมือตะสมัติเพียบในการกรุบกรองนั่นอัดไปรวยการสัญญาตั้งประมาณนั่นจีการสัญญาตอนนึกเอาบานสลักชนาวสำเร็จพลัดไปพูดเพื่อเติมรวยเตะไทยนามวยเทียบเขยมือยุ่งเคยตาบกหลักในเมียดักนอมประชังตั้งอ๋อคือมันอาจกรุบกรองประเทศเชียร์ไอ้เมียนหนุ่มดังบานเตะเขยมส้มจมีบจูนบาดวงกระจกอันนั้นก็วิจารณ์เพื่อนบาดจำบาดวงกระจกที่ผู้ยื่นศึกษาพิจารณาการมาท่าเขยมทบเรียนครูเขยมปรับท่าขมายยื่นมาเนี้ยมาเนี้ยประกาศบ่าจิตลักษณะบกุลประกาศหมดขมายยื่นมาเนี้ยมาเนี้ยประกาศแบบเปรียบเทียบชมวยชนชีพเซ็งเซ็งในจิตคันบ่าจิตลักษณะบกุลคือประกาศหมดชลิบไปก็มันได้เราจิตกร้องเศร้าอีหมดบ่าจิตกร้องเศร้าไอ้แต่ในจิตกร้องคือใบบ่ากรุบกรองอัดบานโรเนี่ยได้กรุบกรองเอากรุบกรองตึงมูลเอาตึงสรงให้เอาเมียนหลุมนั่งอัดบานบกายไปนั่งแต่งอสตาอันเสกกระดัสระดัตรันบ่าบ่าสระดัตรันบ่าฉะนั้นจำนวนตอนนี้ยังสังเกตขึ้นจากบ้านวิเชตเมียนสังเครียมเมียนกาดูหลุมหลุมขึ้นตะวันจมอกตะวันจมอกตะวันจมอกบ่าตั้งปีจะนอนประกอนาเราหดลนนอนลนนอนโจมาได้สมัยยาได้ขมายก่อนบ่าให้ได้บ้านจับประจำปีเจ็ดผมบัวมาเราหดเคยหนึ่งบ่าได้ซาตะขมายต่างอ้อนึงรกเคยมีดักนอมมุ้ยได้เมียนและขณะที่หาและขณะสมบัติครบกรอนเพียซองเลยสุพเรียคือบันดาในทางเลื้อนอาจครบกรองเนี่ยคลั่งต่างอ้อหนึ่งบาทคือสมบัติได้จูเนี่ยบอกอัดสมบัติได้จูจูนขยมเฮียนด้วยอายุชีวิตเติมพนวลจูนเติมตะเทียนขณะปะประชังบาลมันสกติจะลาจอจะบกจะวันเหม็นจะบกจะวันนั่งสิงเครียมไอ้ตี้คือได้ซากครบกรองอัดบ้านบ้าปีพวกกัดกรุบกรองเนี่ยคลังทำไมยังเสือเนี่ยคลังเพี้ยเฉินนะกี่คณะยังอ้อนยังซอยเกี่ยวเอากรุบกรองเกี่ยเต้ฉันเวสอันเนี่ยบอกอันเรียนครูนที่จะบกจะบอทั้งอ๋อสกเต้อเมียนอันอภิบทลาดให้คณะสังเครียมจะลาจอลให้ยังดังอ่ะเตะพอลนาลอยจ่อเท้าตุ่มเล่งลางทลายไปชี้จุนเล่มหนามก่อลางทลายเทียบหนึ่งแต่เต็งยังไม่เต้พยาตาได้มากะโลเล่งลางประมาณเมินประมาณไซน์ทำไมมันวีโวลอยหามลอยไอเนี่ยวิญญาณต้นเกิดดอกถอยออกฉันประเทศจีนบ่าอันนี้ย้ายทะเลตะขนองอะไรเพียบไปก็อ๋อก็ได้ดอกบ่าแล้วนี่คือเจาะตรงตัวนึงลูกกำสุขานึงโดดได้ได้โดยดอกบ่ามีภาษาให้บุญใหญ่ปีสมัติเพียบว่าลูกกำสุขานั่นคือนกเมียนกำรัดมุ้ยได้แก่เอาตะซอยนั่นลอยเจ้ใหญ่จอมบุญใหญ่ปีซอยนั่นซอยคลังแมนเต้นมองกำสุขานั่นเมื่อช่วงเนี่ยท้าได้ส่งไปมอมสนองดูกอดบานปรับตัวกำสุขาได้แต่กำสุขาไอ้ซอยคลังอ่ะจำนวนซอยตรองอย่างไรยื่นคืนหายทากรรมสุขาทรมนูเนี่ยกระนักปะลุตาเสริมสามนั่นคือทรมเมียนเราถึงดอกกับไอ้เนาะไอ้อันเลี้ยดอกกับไอ้อันเลี้ย
hay mà bậc cao cái nạp bạc thay mấy bàn là bay cái ấy thì chẳng ní cứ kẻ hậu thay chỉ chụp nội soi mùi tiếng hay ở lâu ní dương khơi thật cấm sổ khá của bộ ngọc hay luôn bền tên bởi dương bô cả năng dương còn là bô tam à vây để dương nghi mưa khơi nốt à lâu cấm xòm răng xí bàn phây bởi bôi cấm sổ khá bàn bay bộ của chỗ cái này phây bốn này ai đọng ná chẳng mà phây bởi bốn ní cứ chỉ ca từ tua khó trâu rồi bỏ lục cấm sổ khá của bố xâm ra bản nạt ní vì vua lục xóm ràng xí đang là chóp ai hà nâng kẻ hậu thà gột bài mai láo và chóp ai ọt ạch vào vì thế cứ chìa bẩn túc là bỏ lục cầm sổ khá bở cầm sổ khá thở bắt cả ấy xóm ràng xí đôi những ca để quật thở bắt nè cả ấy là bỏ lục ta dơm sán á cầm sổ khá ạch mòn cả gì cầm mà nói nhưng đi cứ mình bên cấm sổ khá rồi bãi chết đi ti môi tụng nọ tây khăn ông bà cạp bà chạ kia nóng phòng ti pi bà tốc tu này thi nó có về phòng nhưng cứ chỉ rượu môi để thức con phó nà hay cúp xóm tình năng thiếp là ngôn khai bà quạt thay thiết phong để khi ông dễ thay là ngôn khai bà quạt xóm năng thái quạt nè vô bài quạt xê tự cạch quạt mẹp cà sáu cà sáu trùi là hồng trùi bà giờ tôi lộn là Amrik ạ đóng gần mơ Amrik nà cái gì nè ทูอิมเปิลริอัจอมริกอ๋ออัตบ้านเนี่ยอันนี้ខ្ញុំនិយាយមកតាមត្រង់ខ្ញុំវាហួសចិត្តពេកអានឹងគេហៅថាដូចជាអេមិនដឹងថាម៉េចក្បាយយើងចង់និយាយថាឈួរដែរព្រោះថាបានអញ្ចឹងហ្នឹងហើយមិនប្រមាថគាត់ទេព្រោះពាក្យសម្ដីទង្វើរបស់គាត់វាសមនឹងអញ្ចឹងមែនអញ្ចឹងអាដាមគិតមើលខ្ញុំចង់ឲ្យអាដាមជួយបញ្ជាក់ពីចរិតលក្ខណៈគាត់តិចមើលសមត្ថភាពនយោបាយចរិតលក្ខណៈរបស់គាត់ហ្នឹងតាមរយៈដែលអាដាមធ្លាប់ភពប្រ
นี่ยอาดอมอาไปแจกจุนรวมเจ็ดบ้านได้เลยจะรักแหละกระดาบอกกรรมสุขานั่นแหละทำเพื่อเติมจะรักกวาดในการดำเนินความกวาดขึ้นอยู่เป็นตลอดวันเองว่าเวียมันเวียนแหละกระดาไอ้พิเศษได้ยื่นอ่านอย่างใหญ่การนะว่าขยมโรนักได้ตามเพื่อโรนักได้มันได้เรื่องมันนั่งตาตาพิเศษไอ้ได้อ่านใหญ่การพี่ผู้เอาไว้ได้กอดซ้ำยาต่างอ้อนั้นรถท่าบ้านบานเถื่อบ้านรถท่าบ้านบานเถื่อจังแตะตรงตามปีบุญเหมินอะไรยังเกิดเมื่ออะไรแตะตรงบุญเหมินแตะตรงบุญเหมินอะไรยังจับประดามบุญเหมินมันรู้จักปีหกสัปดาห์ชั่งน้ำหลังเกิดสู่กอดเมียนบานเกิดกูเจ้าหันเนี่ยปีหกสัปดาห์ชั่งน้ำหลังเกิดบ้านหกสัปดาห์ชั่งน้ำหลังเติร์ววิจารณ์มาเรียนเนี่ยเทียบนะบ้านปีหกสัปดาห์ชั่งน้ำหลังเติร์วผมมุ่ยสายเนี่ยเจียมบ้านไอ้เจ้าหันได้ปีหกสัปดาห์ชั่งน้ำหลังเติร์วเมียนบานเกิดกูก็อักเกิดกู้เว้ยแต่รัฐบาลเกิดกู้ตั้งปีหกสิบชั่งน้ำหลังเกิดสาวทนนิวอร์ดบ่าเนี่ยเดชโชนิวอร์ดบ่าจุนปิกาบ่าเฮ้ยจ้ะยังเกิดเมื่อมีอะไรเนี่ยเราบอกเวลาสังคมสั่งเด็กสกสังคมใส่ช่วยสบายยางต่างอ่ะอะไรเลือกที่เขาช่วยบุญเหมือนยังเลือกที่เขารัฐบาลทวีสเปียนเปรย์ตะเมียฉลองกัดทะเลบ่าเนี่ยเดชฉลองสลางกะลองเมาฉลองตุ๊กบกสรบโกนจาอินจูนได้ไงวายอวันหรือเธอธนาไอ้ทลายสลางมาค้ายอย่างเขานี่ก็ออกขมุยเหมือนเชียงบ่าดอกเพื่อสเปียนฉลองแพลตปีจูนเนี่ยในตำบลนั้นชุบจำนายลุยขมุยเหมือนนะเชียงขมุยเหมือนน้องหมดหายบ่าจังรอท่าบ้านพอเราเอาแต่ตีบัดได้กินบ่าเอาดอกอัดดังครูดบ่าเอาแต่ดังครูดอะไรแบบที่หอมุยเตี้ยเตะตรงเรื่องเนสัตก็ล้อมาโลเนสัตรถทาบีบ้าบ้านมีสกายกลางยังดังไงเตะตรงตะกายโลวิดาวมาตั้งปีสมัยปะโกนาเมียนเดิมแล้วก็มันได้สมได้ได้ชู้ลูกเฮียนอากาศต้องทางขาดสำหรับรถขาดเอาจากบ้านไปปีจุนจะงานลอยได้จำนวนปีโลนิซาสสำหรับรถนั้นจอบใบรอยเลียนดอลลาร์ขนมชนะดอลลาร์เปียชกลบโลนิซาสเช่นนำไปประกอบแหล่งกระดาษหัวซาเอาปีจุนนิซาสสูเธอตระหนักตามตุกตามไอ้ได้จะไรแรงควาเรื่องฉลองกัดโลไอ้บองลอยบองกะจะนั่งลอยสำหรับปีจุนเนี่ยในตะบอนทะเลบางทะเลสาบทะเลไอ้นี่พอกลายเป็นนิติยังเกิดเมื่อใบรอยเลียนใจยังปีจุนขมายบุญดับเลียนเนี่ยมันเนี่ยแต่ตัวบ้านดอยอัดดังคลุ้นจอบเช็ดมาเพย์ปีดอลลาร์ขนมชนะมันอันนั้นยึดตอนเลือกที่ห้องแต่ปับปั้นนั่งวิเคยท่าตากอดโยมาหรือเบียไม่ให้กาสัญญาแต่ตรงไอ้โกนช้างแต่เรียนดอยอัดบองปลายังเกิดเมื่อแต่ตรงเรื่องยังจมร้อนยากาก่อสร้างทนเทียนมนุษย์ฉลองการปีระบอบโปรดเมาส์มนุษย์เนี่ยได้เจ็ดดังสลับสังกัดออกบ่าก่อสร้างทนเทียนมนุษย์เหมือนก่อสร้างนี่นะ
รยะเปยูเจียงดำดำโดงที่นะบ่าดำดำโดงแผ่มชนำผมมวยชนำบานพลายบ่าแต่ก่อสร้างทุนเทียนมนุษย์ปีนดับชนำบานตรำปีนดับหนักดับปีได้บ่าดับปีเรียนไทม์บุญชนำปะญาบาติบุญดับชนำอันนั้นยมยิ่งแต่เนี่ยเรียนปากายจบอัดแผลบ่าไฟเตอร์ไรมาสเตอร์เดกรีปีชนำเทียนผมมวยดับชนำเตอร์พีเอชดีปีชนำมาชนำเทียนผมใบดับชนำบอดปีสาวไทม์เทียนมาไฟสามสับชนำมันแม่นจะการเงินสรุปเองจะมันยื่นจุ่มรุ่นในการก่อสร้างสลาแต่ก็รอเชื่องจะดาวสำหรับนี่ให้ยื่นเกิดเมื่อปีถนัดตีมวยถนัดตีดับปียื่นเป็นนายโยลอยปีกันบ่าบ่าเรียนได้อย่างไรอาเป็นโยลอยที่เข้มจุ่มไปเจอจนสู้ท่านกงจ้าลุงยายลูกตาเรียนเป็นอะไรก็ถอดไปอันนั้นสู้ขึ้นเหนือจะบ้าจะมวยขึ้นเนี่ยปีถนัดตีมวยถนัดตีดับปีสู้เป็นโยลอยให้ซะได้ปีดับปีโจ้เติร์สสกอตเชียร์ไลมาเชียร์ไลคริสตานซาเทียนนะเซนเทียนสู้ท่ารอดเมียนช่วยช่วยสักปากแก่เมียนหารูปประกอบสักใครครอก็เมียนหารูปประกอบเถิดอาปากแก่ก็ช่วยใครครอก็ช่วยไปจบมาสนะกูจะยืนคลาเมียนหลับตะเพียบไม้เมียนตะควาไอยืนเรียนเตยเจงลอยเตยโยบายของยืนยังช่วยเนี่ยใครครอเนี่ยในปากแก่บ่าหารูปประกอบกรมการเงี้ยระบบคณะปัจจุบันเถิดจังโบกสรุปต่างการปฏิทินโยบายรัฐบาลโบกปัดไทม์จมวยในกรมการเงี้ยเถิดเว็บเป็นเนี่ยคณะบ่าฉันเตะต้องเรื่องก็ทับเอาโกนสหดังเตอร์เรียนไอ้ดอยสไรเอาเงินออกลุยเยอะมากทั่วประเทศไอ้ก็เอาใจลุยเอาใจลุยอย่างนั้นด้วยจุ่มรุ่นเอาซะนั้นจัดประดามจุ่มเปะบุ๋มดอลกอดอ่ะมันตอนมารอการเงียบเพ้อทัวร์พ้องจะเปะลุยกอดบัตรอ่ะก็บรรทัดรถตาไปบ้านจุ่มรุ่นในก้าก่อสร้างป่ายากาสังกุมมวยไอ้เมียนสเทเพียบอยู่ไม้สั่งแต่เพียบเป็นเล้งสั่งแต่ซอกเตะเตียงวินยกตุนไอ้เกมมาวินยุกในสกมายการนะจ๊ะประกาศการเงินเธออายุวิจุนยืนได้เรียนเจงปีศาลาแต่วิสัยไอ้กระจนไอ้พ้องมาแผลไข่มันเต็งนะหม่อมปอนปีปอนเนี่ยครับแผลไข่เฉินอย่างเฮาเนี่ยจับดำก็เปิ้ลใบหอยอันนั้นจีการได้ช่วยตอนดิสักได้เรียนจับในสกอตเชียร์ไลท์อะไรยังจะมันยังจับดำสู้ทัพยาไม่เทียบให้ช่วยตอนมันไตรฤกษ์การมันเรียนไอ้กรรมกรเพียงแต่ต้องเรื่องอะไรมันไตรฤกษ์การนี่บัสนาโบกสรบต่างอ้อยังเกิดมือเนี่ยได้สลายเชื่อมในที่สลายการขณะรอนตรายคือคนเนียตั้งจำนายลุยบกกระจับทาวิกาชีพมาร้อยสามสับผมมวยเพียร้อยในจำนายจะรอนบ่าเวลเลอะเลอะโจ้ต้องมาร้อยสามสับผมมวยเพียร้อยบ่าให้บกกระจี้ได้ในกระจับทาวิกาชีพถึงมูดไปสตีเพียร้อยในการจำนายตัวอาจจะเลือกประคายนั่นฉันสู้ตลาดตะเพียบลุยทั้งบ้านมาเป็นอ่ะกอดแปดทาอะไรกอดโดยพิมลกอดทาบ้านดอยเตะตรงไอ้ยานาโยปุลโยสไอ้ยาแล้วก็ท้าดังโยปุลก็ท้าอดโยปุลนี่สิบ้านแล้วเตะตรงรวยน้องประโมปีประชามเพื่อปงรวยบ่าให้เข้มสู้ถ้าแต่ประชามเพื่อปงรวยเตจึงออจับเกย์โยเกย์ไหมพยายามเอาเลี้ยนตลาดน้องมาชนะนะปรามรวยเลี้ยนตลาดน้องมาชนะก็เตะผมบ้านเพื่อปงรวยเรียบไหมบ่าก็ตลอดจับเกย์โยตะดักกุ๊กจะพร้อมโยรวยเกย์ปีตันเกย์มั้งไอตลอดสลายเชื่อถ้าตาเมียนรวยนึกประมาณนักก้องให้รับออกโยรวยเกย์มั้งไอปีพุ่งแต่ต้องเรื่องขยำในสถาบันประชาพุ่งปกลุยยังตระการเธอการสราวิจิตรโรพอตาสะไซในเตะวิธีกรุบกรองประเทศได้ฉบับป้าบ้าเหม็นแต่เราแต่พลอนเกย์นะนั่นมันเข้าไปพลอนนั่นนะจังโรสะไซโรพอตาโรสไอบานประจุนในเตะวิธีแต่ประจุนแต่ตลาดกันเอาเกย์โรดามไฮสู้จมไล่ไอสับแบบยังก่อสร้างสนมเรื่องจังวิอัตเตอร์รุ่งอันนั้นตีบุยให้ตีปีเทียบก่อนเยธาแต่ต้องโยลุยปีประสานโกวัดโยประสานโกวัดตุสนาไม่ในที่สลายการขณะเรนไตรอัญญาโทอัตราดำสอบอาลุกบานปรับเนี่ยแต่ต้องเรื่องลุยบานปีประสานโกวัดลุยมวยจุ่มนู้นเวียนเมียนนิเตวิธีเกตกองตราชมวยอย่างเดนสุขาโอแต่ก่อนท้ายยมเยกัดกัดลุยมวยจุ่มนู้นโจอัตราคือโจตะรอดก่อนท้ายเมียนลุยมวยจุ่มนู้นที่คือสำหรับไทยต้อมประสาทอังโกประสาทไอ้นั่งไทยต้อมเมนอะไรเพียวตัวสนาให้ซาฟารุยนั้นดักรอดดักรอดเดียวแต่ใจนะไต่ไต่ตอมไต่ตอมไอ้กะละเตะตรงตั้งปีดังราชนาสัมปองเหตุธาราชนาสัมปองตั้งปีพลอยตั้งปีดังเคลียร์ตึกเนื้อดังในปราสาทมีบอลขังเล็กบ่าฉันเตะตรงเธอเคลียร์ตึกตกเรื่องเปียดังตึกจุ่มล้นเล็กเมาอย่างแบบให้สนาดังตึงซีมาเรียบเตะตรงดักประกูลเพลิงเรียบจอมดังเมตึกเคลียร์ตึกพลอยจะกระสู้เตะตรงเรื่องวิกฤตการได้ไตรทั่วชาติสำหรับอะไรฉันลอยบานเมาอันนั้นสำหรับอันนั้นทายต้อมอภิวัตให้ควักเลงอัดดังโยลอยนังเมา
จประคายประคายประคายอันนั้นเรียบโดยจะเดินประเทศกรีกนั่งประเทศอิตาลีสมัยกับปงจะเดินต่อว่าโดยสารแต่ประคายเฉินปิกเอาหนุ่มพิบแต่ต้องวิบัติเศรษฐกิจจะใช้บอลเปียดังกันกลายประเทศมั่งโยมาบ้านกับเปียกไก่บอลเปียบ้านกับเปียกไก่ต่อตลอดบ้านแล้วกัดประคายในอ่อนให้กัดประคายตัดทรวงตำลายเมื่อกี้ดอลล่าแล้วเวลที่เขาตำลายดอลปีปอนซากัดมาดอลแผ่หมอยที่มันเสาะแคบจังนอมเนื้อปาตกรรมจะบุกจะบอกเป็นยังไงเรื่องนั้นเป็นจังเบนในรัฐบาลมุ่งกระตุ้นปีใจที่กระตุ้นปีการถ่ายต้อมอภิวัตเราหดดอลล่าได้มีการตัดสาปีเด้งกลางกลางประเทศบาทต่อบาทออกคนอาดอมบาทให้เอลนี่โดยสาธาปีวิเลียร์บ่อยยืมก็ดอลที่จับไว้บนใต้บนหนึ่งบนจับนั้นชิมจังเอาไอ้อดอมปดอลจียังหาวิธีจีดบนเบียนกับบ้านหรือก็แจ้งสนับยุ่งคืนจมพัวอดอมตัวพี่ยาวจูนตัวดอกบองโอนยืมมือจำนวนคละเอาไว้เด็กยมเกิดนั้นคือตรังธาขยมมันจังเคยบองโอนไปเจียปรักนาเหมือนเนี้ยได้จะล้อมจื้อขณะปะประชังนู่นปีพลุกครุบหลบใบกอครุบตะเวอหรือว่าผู้ประชังนั้นคือถ้ากอดสัตย์ใจจีอมปือยุ่งยงอ่อยอาบอกปราจีปรักถึงอ่ะขมิ้นเอาไว้ได้เจงปีกาเปิดนู่นเด้ปีพลุกธารอตึงบือระบอปะไปช้างไปยืนกึดมาดอไงนี่ส่งไปแต่กระตับกระเกงก่อนในขนมสับเพียวก่อนบานผมเป็นตัวในตีเจี๋ยเนี่ยตำนางรีออดบานสอมรมสอบแต่ตามาไว้ได้เจอสิ่งใดตกเจ้าระบอไปจีบปลอดทองนั่งยังตำรอมสมบัติพอลตำรอมกักกาแบบที่เกียรติจารันเตียนก็เคยทากระนาปะไปช้างกันแต่เคลียร์ง่ายปีเอาไว้ได้เจอสิ่งใดเตลก้าระบอไปจีบปลอดยังนำไปจีเวียงกาจะล้อมชื่อนี่แอบล้อมเมียนมาเตะจูนแต่ดอลบองปูนได้กับปงตุสนาเหรอแต่ต้องจำนวนนี้จำเรียบจูนเราบองปูนชื่อฟรอตังขนมเต้นังกราวิเต้ใบจำนวนตีมุ้ยสมอยประชานาแต่เลยจำนวนตีมุ้ยคือแต่ตรงท่าไฮไอบ้านขณะป่าประชังครบครองสมาชิกอัดบ้านแล้วเธอจับประดามน้อมเนื้อกึ่งจังถ้าไฮไอมันกอดครบครองอัดบ้านบักกอดปากไก่กอดเมียนและขณะปิเซ่กอดครบครองบ้านให้บักกอดครบครองขณะป่าสมาชิกโต้มุ้ยปะปั้นอัดบ้านยังกึ่งประชานาตากอดครบครองขนมเต้มุ้ยได้เมียนเนียการเซิงเซิงตามระเบียบไหมกุบกรองบ้านอดยังจังหวะนั่งยมมาฉลองประจังจำนวนที่ปีเนี่ยการกลายประเทศเอาอย่าสร้างมาเลงขมายปีพุ่นในเชื่อท่าสกขมายนั่งอดมีนการีจมาเนี่ยคลาท่าอดมีนเส้นตะเจ้าเนี่ยประเทศนะเนี่ยคลาไทยเมาเทกระดังสออนั่งอุ้ยอดบ้านได้ให้ขมีอนาใหม่มีนโพจินีทานไอ้หกจอกเลยชมเชยเมาเอาแบบสว่างมองกับเอาเชื่อเกะบ่าจำนวนที่ใบสมอยกึศท่าขมีนไอ้จีเชียงอันนั้นเป็นอิตีสมัยต่อการควบคุมให้รวบรวมที่นี้เจ็ดทุลงมุ้ยสำหรับประเทศขมายได้กล่าวการดักน้องพังสำหรับเดจูเพียงส่งจุ่มเรียบจูนท่าเหมือนแมนตรัมตาจุยสลาที่เพียบรู้ในระบบปิจิจุนเอาการนับภาษาล้างเฮทาราชนาสปอนภายในขังคล่องประเทศรีจำราเนี่ยนะสมัยแต่เกิดแต่ยุคในขังกราลก็ช่วยสลาได้ช่วยสลาได้ในขังกราลประเทศในปาร์กยมเย่แต่ตรองตัวเจ้าบ้านเตะโต้งอยู่มวยยืงก็ลองเมาท่าสมัยแต่ช่วยจ้ะบ้าเอาแต่ช่วยจ้ะให้ตัวประชุมประชุมอะไรในไอไอครับจะหาสมิสัตอันตรายในขณะปั่นโยบายเดมอสขมายกิโยโมได้ขมายระเบียบดักน้อมดันยุทธศาสตร์ชนะชนะความสำเร็จนะคือจียุทธศาสตร์กลมรู้มวยบ้ากิตาซามองเชื่อระเบียบดักน้อมกลมรู้มวยได้ประรวบประรวมให้เธอขมายมีลมนั่งปั่นได้ให้เข้มส้มจุดเบียบจูนท่าลายนั่งกิสกอขมายกาเปียไตตะกากรมท่านะในขนมอะไรไอ้กรองตู่ตัวอะไรปอกเซียนอันบีบีซีเกมไหนด่าขมายดิมันได้ด่าถ้าพนมเป็นเมียนใส่ตอนอ่ะเพียบประมาณดิถ้าไปโดยจิตเมียนขมายเมียนตีกรองในเรื่องปีพบโลกนั่นจังให้เตยขังกลายประเทศเมียนนาสกอขมายดิส่งไปเนี่ยในบ่อเต้มันจมล้วนขยมทรอปในจีได้เมาอัดเห็นยัยตะกรุนขมายได้นะก็เหาะเกตาฟิลิปปินเตอร์เอ็นนะคลาดขมาไทยขมาไอ้ได้กี่เมืองยัยตะขมายอบตรุบเนาะบ้าก็มันตายอะไรเหมือนจังอะไรเหมือนจังไงตื่นนากระดอยคือเฮียนเย่ขมายกิสกอลจิกเกตยุโดยสามเมตรดักนอนให้เข้มสมจิมเรียบจูนท่าบาสันจิกเมียนวัดตะเบียนสำหรับได้โจเต้คืออดอายกับกรงประเทศบานเต้สมัยจะทำไมนักชมบานจูบจมวยเรียกจวงซานุวงมาเนี่ยมาอองมาอองก็ลูกไอกระเทียบจมวยขึ้นมาเลยลูกท่าไอรำมีมีขยมเย่เมนเทนต์เขยมชื่อเจ้าเลยสำหรับได้โจมองบานสำหรับได้โจคือทารีจวงซานุวงรีจับบาลังในศกขมายคือกงเนียเทมอ่ะปีพุทธสมัยลูกบานอ่ะดันสบัดในจิมพูหาดันเปลี่ยนบารมีศอกก็ถ้ากอดอำเภอป่ะกอดอำเภอป่ะกอดไอ้กระเพียบจมูกเข้มต่างสรองท่าเข้าปีกอดคือท่าประเทศ
บักใบให้มันอาจมีการรบพลายอภิวัตบ้านได้การสังเคราะห์ไม่เคลื่อนไปบริเวณนี้ได้มีทหารเฮาอันนั้นยืดจำใครแบบนั้นจังสมเอาใบยมน้อยนึงเอาบองโอนดุพิจารณาให้เอาคิดเว้นช่างไงให้มันแม่นเชี่ยวกาได้ประตูอัฐาเนี่ยได้จังปีกันนะปะประช่างเมารถถ่ายบาเซโรพาวิยอยบาราพาวิยอยช่างได้ตั้งปีจนวันปีปอนปีปอนมวยการนั่งเยเมนเต้นตัวเนี่ยตีขยมในขนมรอดสเพียอะไรก็ตรองมวยเคลียขยมกุยในขนมลำดับได้จูมกอะไรขยมรอดในคาติการกุยจูกุยแต่ก็มันแต่ได้สาการสลายเป็นจัดมาเป็นจัดในสมัยนี้สมออกคนครับออกคนได้ให้จังยูเคยทำบัญญัตินี่คือจีภาษาระบบอาดอมไกรมีได้ขนมเดียมอาดอมบานเลือดตะดางกาปัดได้แตะตรงตัวหนึ่งชันแตะแตะตรงตัวหนึ่งสิกริสมอตรองจมูกเชียนแตะตรงตัวหนึ่งกาอันนัดสลันเชียนหายก็บานเลือดตะดางอมปีดำน้ำจิตวิทย์ระบบอาดอมตั้งปีดาวมรหดมาดอปัจจุบันนี้ได้อาดอมบานฉลองการจมูกหนึ่งรูปเชียนในขณะปะประชังได้เคยท้าแต่งกำสุขากระไดแต่งซอมแรงสีกระไดสัตย์บองหายอมปีเจตนาในการบอกปราบจีบรัดให้ก่อชีเอาไว้มุ่ยในบองโผล่ยึดอาจนั่งจองจำให้วิจารณาฟังได้ปีพุทธาบริษัทนาจีแอดอมมันตุ่มเลี้ยมันบองหายมันเลียตระดานให้ก็ดูจีแอดอมลมรัตนะก็ได้แอดอมบารีสมราชก็ได้บาแอดอมยักษ์บรรดาก็ได้บริษัทนาจีก็มันสมัครขนมกาโจรุ่งขนมเวติกาอย่างนี้ดำไปเลียตระดานกาปัดจูนแต่เราจูนรวมจิตเตนุเพียงบานชื่อเจ้าท่าบองปอนยังบุญจุนนุนอาจนึงสับเปิดสับเปิลหายก็อาจนึงจะล้อมชื่อขณะปะประชังได้ปนแต่ในเปรย์ได้อาดอมบานบองห้าอย่างที่บอดปีศาจเจ็ดได้บอกล้วนเนี่ยเปรย์นุคือจองเหมือนจองบองปอนยังลูกปีจานาสั้นปีพลูอาดอมเมียนตูในตีทมทมหน้าในขนมขณะปะประชังแต่งซอมแรงซีแต่งกำสุขาให้สำหรับบองปอนคลาขนมเลียมกอดจีเกี่ยวถัดเนี่ยเมียนสวาไม่แพ้เหมือนเนี่ยแก้วถ้าสเปกสเปิลได้ในถนัดกราวมอดถนัดมูลธานอ่ะให้ก่อนเราโฮตเตอร์คลาออกกูออกกับใบเนี่ยเวจีเรื่องในกล้วยสาวสดายยังมันถ้าประสาทบ่อแอดอมไกรมีเมียนอัตในคลำสาชีเรียวนะยังอาจจัดตกท่าเกียรติทอมมาเตียนออกกับรอมวยจูนแต่ละจนรวมเจียนกรุ๊ปมาจัดฐานเอาไปทุกการพิจารณาผ่องได้แล้วนี่ได้ทราบเปรียบเรียบบ่อยังบานเชียนตอนที่เป็นจำจำบาทสมทลายอย่างนอกุลสมรัยลุงจุนติวแอดอมลุงจุนติวจนรวมจิตกรุ๊ปมาจัดฐานได้บานตามด่านตุสนาหนึ่งตามด่านสดับเวทิการบ่อยยิ่งไปดังดอยจำบ้านสำหรับเป็นนิจจำบาทร่วมจมวยหนึ่งสาการบ่อยยิ่งสมออกุลสมจุบริบเดียบาง